ওয়াবি অলর মুনাজাতর মইধ্যে খোদার কসম গরি যাইছে, অত এডে সওয়াবর ছানি নাই। ইতারা না তুলতে হইবো দে, খোদা আঁরারে কুত্তা দিও, গঞ্জি দিও, লুঙ্গি দিও, আগে দে আন্ডারওয়্যার গো দিতে হো। বুঝছো? সওয়াবর ছানি ইতারাত্তে নাই। আর আঁরার সুন্নি অলত্তে ইসালে সওয়াব হয়, ইসালে সওয়াব। সওয়াবর ছানি গরো। ওয়াবি অলে আত্তাহিয়াত ইবা নাই। ইবা হুন্নো আছে, اللهم إني ظلمت نفسي ظلما كثيرا ويغفر الذنوب جميعا। আল্লাহ, ফাআর বরাবর গুনাহ গইজ্জি, তুঁই এক্কানা কুদরতর ফোঁয়ার মুড়ি জুল গরি দও। এত বড় বখিল, এত বড় হারামি, এত বড় নিষ্ঠুর। মা বাফর লাই দোয়া গরি, দোয়া অইবো দে, দোয়া মাসুর অইবো, ইতারা ন ফরে। ইনা হই দে বউত সুন্নিত্তু খারাপ লাগে। ইতার নানার বাড়ি এডে, নইলে অউর বাড়ি এডে। আর ইন ফল্লা না, এডে আইস্যি দে দুয়া তবরুক খাইবাল্লাই। কিয়ামতর মাঠত সূর্য বলে এত বেশি তেজ অইবো দে, মাথার উদ্দি আইবো, হাঁছে আইবো দেরি। এহন 9 কোটি 13 লক্ষ মাইল দূরত্তুন সূর্যর ফিট দিয়েরে তাপ দের দে, সহ্য গরি ন ফারির, এসি লাগান ফরের। আর মাথার উদ্দি আইলে শরীলর ঘামতে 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 হানর লতি ফইজ্জন্ত ডুবি যাইয়ুম। হায়রে, রুহ ধরফরাইবো দে ছায়ার লাই, ছায়া হডে ফাইয়ুম? হদে ফিডা আডা বানাইয়েরে, আলোয়া দিয়েরে, তিন মসজিদর মুসল্লি, ফাঁচ মসজিদর মুসল্লি, সাত মসজিদর মুসল্লিরে সুন্দর গরি ফিডন ফাতিয়া দি খাবাই দিলে, হালিয়া কিয়ামতর মাঠত মাথার উদ্দি আইয়েরে ফিডা ইউন বেগ্গুনে তোঁয়ারে ছায়া দিবো। তাইলে নাম অইয়ে দে ছায়া লুডি। নাম অইয়ে দে কি? চট্টগ্রামি অলে সংক্ষেপে হয় দে ছোঁ লুডি। কোরআন শরীফত্তুন উগ্গুয়া সূরা তেলাওয়াত গইজ্জি দে। ইয়াত্তুন বাইট্টা সূরা আর কোরআন শরীফত নাই। তিন আয়াত বিশিষ্ট উগ্গুয়া সূরা, যেবার নাম সূরায়ে কাউসার। আঁরা হই দে ইন্না আতাইনা। একবার বাইট্টা। জরবুল মিসাল। গোডা কোরআন শরীফত কই বাইট্টা সূরার দৃষ্টান্ত দিলে ইবেই। এই সূরা কিল্লাই নাজিল অইল, হন ঘটনারে কেন্দ্র গরি নাজিল অইল? এডিল্লা এক্কান ঘটনা ন আছে না? এইয়ানরে হয় দে শানে নুজুল। যে ঘটনারে কেন্দ্র গরি এই আয়াত নাজিল অইয়ে, ইবারে হয় দে শানে নুজুল। আল্লাহর পেয়ারা রসুলর প্রথম বিবির ঘরত তিন্নো মরতফোয়া, চাইরগো মাইয়াফোয়া। মরতফোয়া বড়গোর নাম অইয়ে দে সৈয়দনা কাসেম রাদিয়াল্লাহু তাআলা। ইয়ার ফররগোর নাম অইয়ে দে সৈয়দনা তৈয়ব রাদিয়াল্লাহু তাআলা। ইয়ার ফররগোর নাম অইয়ে দে সৈয়দনা তাহের রাদিয়াল্লাহু তাআলা। এই তিন ছেলে রসুলে পাকর মা খাদিজার ঘরত্তুন অইয়ে। চাইরগো মাইয়াফোয়া, বড়গোর নাম অইয়ে দে সৈয়দা জৈনব রাদিয়াল্লাহু তাআলা আনহা। ইয়ার ফররগো সৈয়দা উম্মে কুলসুম রাদিয়াল্লাহু তাআলা আনহা। ইয়ার ফররগো সৈয়দা রোকেয়া রাদিয়াল্লাহু তাআলা আনহা। 4 নম্বরগো অইয়ে দে খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। এই চাইরগো মাইয়াফোয়া হুজুররে আল্লায় দিয়ে দে ফইল্লার ঘরত। তিন্নো মরতফোয়া। মদিনা শরীফ হিজরত গরনর ফরে মারিয়া কিবতিয়া রাদিয়াল্লাহু তাআলা আনহার ঘরত্তুন আরগো মরতফোয়া। ইবার নাম সৈয়দনা ইব্রাহিম। তা আল্লাহর কি মর্জি, হুজুরর চাইরুয়া ছেলে শিশু অবস্থার মইধ্যে এন্তেকাল অইয়ে। শিশু মানে আতফাল যারে হয়, বালক ন অয়, নাবালক অবস্থাত হুজুরর চাইরুয়া মরতফোয়া এন্তেকাল অইয়ে। কেন ইন্না লিল্লাহ হন। তে হুজুরে সৈয়দনা ইব্রাহিমর কবরত বইয়েরে জন্নতুল বকি শরীফর ভিতরে হাঁদের, হাঁদের। তই বা যাত্তার ফোয়াল্লাই তেত্তাত্তে ফেট ন ফরে না? নবীর ফোয়াল্লাই নবীত্তু ফরে, অলির ফোয়াল্লাই অলিত্তু ফরে, অনর ফোয়াল্লাই অনত্তু ফরে। চট্টগ্রামর মানুষ উগ্গা হতা হয়, কি? হদ্দে বা আফর হোনা বেঙ্গর ফোনা, যাত্তার আঙ্গে তাত্তা সোনা। বেগ্গুনর তো ফেট ফোরা। তো হুজুরে বই বইয়েরে জিয়ারত গরের, হাঁদর। হডে? জন্নতুল বকি শরীফর ভিতরে। বকি শরীফর ভিতরে। তইলে হুজুর মসজিদে নববীত্তুন নামাজ ফরি ফজরত ইয়া জিয়ারতত গিয়ে দে। হডে গিয়ে দে? আঁরা তো জিয়ারতত যাই দে, বউত জনে উল্টা পাল্টা অপব্যাখ্যা দে। হ্যাঁ, এই মসজিদর হাদিস গনিয়েরে জিয়ারতত ঢুকাই দে। মসজিদর উগ্গা হাদিস শরীফ আছে, لا تشد الرحال إلا ثلاثة المساجد। তোঁয়ারা তিন্নান মসজিদ ছাড়া সোয়াব বেশ ফাইবাল্লাই অইন্য হনো মসজিদত ন যাইয়ো। তার মানে সোয়াব বেশ ফাইবা দে হারাম শরীফত, সোয়াব বেশ ফাইবা দে মসজিদে নববীত, সোয়াব বেশি ফাইবা দে বাইতুল মুকাদ্দাসত। এই তিন্নান ছাড়া অইন্যান্য মসজিদ সোয়াবর বেলায় বরাবর। সোয়াবর বেলায় কি? বরাবর। তই আঁরার এডে বউত কে বরাতর নমাজ আইলে জমিয়তুল ফালাহ যাগই। কদরর নমাজ আইলে জমিয়তুল ফালাহ যাগই, জামে মসজিদত যাগই। মহল্লার জুমা মসজিদরে বাদ দি ফেলি। মহল্লার জুমা মসজিদ ইয়ান যদি ওয়াকফকৃতভাবে শুদ্ধ অই দে অয়, তইলে ইয়ানর যে সোয়াব, জামে মসজিদত গিয়ে দে ইয়া সোয়াব, বরঞ্চ সমাজর জুমা মসজিদরে বাদ দিয়েরে সোয়াব বেশি ফাইবার নিয়তে যদি আরেক্কানত যন, সোয়াব টোটালি অইতো ন। মসজিদরে ফিছ দিয়ন দে। আচ্ছা। হ্যাঁ, অনে শাহ আমানতর মাজারত জিয়ারত গরিবাল্লাই নিইলন ঘরত্তুন। তই ইয়ান দি জিয়ারত গইত্তে গইত্তে জুমার টাইম অই গিয়ে। এহন অনে ইয়ান দি জুমা আদায় গরিত ফারিবন। কারণ অনে জুমার লাই ন যন। অনে গেইন দে জিয়ারতর লাই। অনে কিল্লাই গেইন দে? তো টাইম অই গিয়ে দে ইয়ান দি জুমা ফরি ফেলাইন দে। তে এতাল্লাই জিয়ারতর লাই যাইবাল্লাই খাজা শাহর দরবারত যাইত ফারিবেন, জিয়ারতর লাই গাউসে পাকর মাজারত যাইত ফারিবেন, জিয়ারতর লাই অনে যেডে মনে হয় এডে যাইত ফারিবেন। এনকি অনর বাফর বাড়ি নোয়াখালী, অনে এডে অবস্থান লইয়ন। তে অনত্তে ফেট ফুইজ্জে দে, ইদি চান্দে জিয়ারতর লাই গেইয়ন। হদে অনে ঘরত্তুন বাইর অইয়ন দে এত্তে দুয়া ফেরেস্তা নুরানি ফর বিছাই অনরে লই লইয়ে নোয়াখালী যাই, জিয়ারত সিয়ারত গরাই, এক মাস থাকি, বাড়িত যতদিন ন ফিরন, এতদিন অনে ফেরেস্তা অলর ফাগুরুর আছন এবং ফেরেস্তা অলে অনর লাই গুনাহ মাফ চার। বড় গরি হও সুবহান। তইলে জিয়ারতত যন জায়েজ আছে না? হদিন বাদে, জায়েজ বাদে নলা কাডি ফেলাইবো। চিন্তা ভাবনা গরি ন চলিলে, ইক্কা ঝর বইলে বলে নলা কাডি ফেলাইবো। যেডে কবরত্তুন তুলি ফুরি ফেলাইত্তারে, এডে জিয়ারতত যাইতে দিবো না? সালাতুন ইয়া সালাম ইয়া হাবিবাল্লাহ। ইন হতা খেয়াল গইজ্জন। জিয়ারতত এতাইন ফজিলত। মেশকাতর মইধ্যে বাবু জিয়ারতুল কুবুর উগ্গা অধ্যায় আছে। ইন বুখারী মুসলিমত আছে। এত্তুন আইন্নি দেরি। বাবু জিয়ারতুল কুবুর। কবর জিয়ারত গরন। তে হুজুরে যেত্তে এন্দি বই বই জিয়ারত গরের, হাঁদের। তে এক মুনাফেক, এত্তে জন্নতুল বকি শরীফত চারিদিক দেওয়াল লমাইবো। 1500 বছর আগর হতা। তে এক মুনাফেক এন্দি যার। যারিয়র তার দলর মইধ্যে যাইয়েরে ফুইচ্চে গই, তার দলত। তো ফুছার লদ্দে, আস ইবনে ওয়াইল, তুই হত্তুন আইয়র দে? তই আস ইবনে ওয়াইলে কি বিশ্রী ভাষা হর, হদে আটকুট্টে, দুম্বরি দা, লেজকাডা, বেনসলর দরবারত্তুন আইদ্দি। ইয়া নবীরে গাইল দিয়ে না ন দে? আটকুট্টে হই। আটকুট্টে। আঁরার দেশত তো ফোয়াছা ন বাছিলে, ইনরে বউত কে আটকুট্টে হয়। কিন্তু ইয়ান ইবে উনুফান হইলে বদদোয়া অইবো। কিয়া? ইবাত্তে এক তো অন্তরর জ্বালা, ফুজ্জি ন বাঁচের। এডে আঁই এডে জ্বালা দিয়ন না, শরীয়তে নাজায়েজ হইয়ে। কিন্তু বউত কিয়া হদে, হবু ইবার হোলত মইধ্যে ফোয়াছা ন দিস, ইবাত্তে ফুজ্জি ন বাঁচে, ইবা আট গইজ্জে। ইনে দে গ্রামর হদিন কুসংস্কার। এইল্লা হতা ন হইয়ো। ইবারে জ্বালার উঅর জ্বালা ন দিয়ো। তে যখন আট গইজ্জে হইয়ে, হেজাজবাসী, মক্কাবাসী উগ্গা ইয়ান আছিল। ইবা বলে ঠাস গরি ডাব্বাত্তুন তলোয়ার খুলি ফেলিয়ে। এই কমবখত আঁর নবীরে গাইল দিয়ে দে বেয়াদব, তারে আঁই হাডি ফেলাইয়ুম, টুকরা গরি ফেলাইয়ুম, দিয়ে দুঁর। টুকরা গরি ফেলাই দিয়ে দুঁর। ওমা, দেখের দে হাছাহাছি গেইয়র, প্রায় 200-র মতো তলোয়ার ডাব্বাত্তুন খুলিয়েরে উয়া গরি রাইক্কে ইতারা, ইতার সঙ্গী অলে। তে ইবা চিন্তা গইল্লো দে, আঁই যেত্তে মরইন্যা, আঁই 210 জন হাডি ফেলাইত ফাইজ্জুম। ইয়ার ফরে তো ইতারা আঁরে হাডি ফেলাইবো। তে হাডাহাডি অই গেলে, এ ফুরাই গেল, এ ঘটনা। হদে এন এক্কান ঘটনা ঘটাইয়ুম যে কিয়ামত ফইজ্জন্ত ইয়ান যেন জারি থাকে। বড় গরি হঅ সুবহান। তখন তে ডাব্বার ভুতর তলোয়ার ভরি, গোস্সারে হজম গরি ফিছে আই ফেলি। আইয়েরে রসুলে পাকরে তোয়ার, তোয়াতে, তোয়াতে, তোয়াতে খবর ফাইয়ে দে এখনো রসুল জন্নতর বকি শরীফর ভিতরে জিয়ারতত আছে। তার মানে আঁরার ডইল্যা 2-4-10 মিনিটর জিয়ারত নবী ন গইত্তো, আমার নবীয়ে দীর্ঘক্ষণ জিয়ারত গইত্তো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন নবী, হায়াতুন নবী। দীর্ঘক্ষণ জিয়ারত গইত্তো আঁর নবী। জিয়ারতত গেলে এক্কানা সময় দিয়ুম। সূরা ইয়াসিন ফরিবেন। একবার সূরা ইয়াসিন তেলাওয়াত গইল্লে বলে 40 খতম কোরআনর সওয়াব আদায় অয়। সুবহানাল্লাহ। তফসিরে জালালাইন শরীফত আছে দে। এই বয়জাবিত এবারত ইয়ান আইন্যে। হদে, লিকুল্লি শাইইন কলবুন ওয়াহিদা। গাছত্তো এক্কান কলব আছে, নইলে জিন্দা কেনে রইল? হদে প্রত্যেক জিনিসত্তো এক্কান কলব আছে। তই, ওয়া কলবুল কুরআনে সূরাতু ইয়াসিন। কোরআনর কলব অইলদে বলে সূরা ইয়াসিন শরীফ। এতল্লাই জিয়ারতত যাইয়েরে যদি সময় থাকে, বইয়েরে এক্কিনি সূরা ইয়াসিন শরীফ তেলাওয়াত গরিবেন। এত বড় উগ্গুয়া আল্লাহর ওলি, যেবার শানর মইধ্যে ইমাম শেরে বাংলা হুজুরে লেইক্কে দে। এই শোন, অনরা তো শেরে বাংলা হুজুররে ন দেহ, দেইক্কে দে এইল্যা দুয়া উগ্গুয়া বুড়ো এডে আছে নাকি যেন। অনে দেইক্কো না? বইয়ো। আর এডে যারা বইস্যো, কেউ ন দেহ শেরে বাংলা হুজুররে? এই শোন। در مدح پیشوائے عارفاں, আরেফিন অলর ভিতরে মুক্তাদা, অর্থাৎ আগর কাতারত আরেফাঁ, যেন অনরা সুলতানুল আরেফিন হযরত বায়েজিদ বোস্তামি ন হঅ না, এই ফার্সি ভাষা, এবার আরবিও, پیشوائے عارفاں، مقتدائے زاہداں۔ জাহেদা মানে এবাদত বন্দি গইত্তে গইত্তে, রিয়াজত গইত্তে গইত্তে যারা খোদারে ফাইয়ে, ইতারার পেশ মুক্তদা। মশহুরে দৌরাঁ, অনরা আজিয়া হইত ন ফারন, যে সমত হুজুর জীবিত আছিল, এই সমত মনসা গোডা এরিয়ার মানুষ মনসার হুজুররে চিন্নে দে, মনসার ফটিয়া, মনসার হুজুররে চিন্নে দে, এতল্লাই ইবার নামে মনসা টেক, ইবার নামে মনসা চৌমুহনী, মনসা স্কুল, মনসা মাদ্রাসা, মনসা কলেজ, বেগ্গিন হযরত মনসা আউলিয়ার নামে অইয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। কিন্তু আঁরা অনরা ফারাইল্যা অলে ন চিনি, ইবারে গোফন গরি রাইক্কি। সাহেবে কশফ কেরামত। ইবা বলে কশফ খোলা। হনে কি গরের হইত দিতু। মাদনে ফুয়ুজাত। মাদন হয়দে খাজানা, খাজানা। যেবার দরবারত্তুন হামিশা ফয়েজ জারি থাকে বুলি হর, সুবহানাল্লাহ। ইন ইমাম শেরে বাংলার মতো ব্যক্তি হদ্দে, যেন তেন ব্যক্তি ন। ও কামালাত। আবাদে কুনন্দা না, জাগা ইনর নাম কুনন্দা না? ইয়া কুনন্দা না, ইবা আল্লাহর। কুনন্দা না? মনসা। মনসা, মৌজায়ে মনসা। না, না। আবাদ কুনন্দা। অনে এবারত সন না। জাগা ইয়ানর নাম ফুরানা আমলত কুনন্দা আছিল। আবাদ কুনন্দায়ে মৌজায়ে। ইয়ার ফর আইছে মৌজায়ে মনসা। মনসা মৌজায়ে আবাদ। হ্যাঁ, এই মনসা, ফটিয়া। হযরত শাহ মনসা বাসিন্দায়ে আঁ, এ দেশর বাসিন্দা আছিল, আবার আরব দেশত্তুন ন আইয়ে। এতে এ দেশর বাসিন্দা। আচ্ছা, তের হনো বংশধর নাই নি? নাই। নাই। হ্যাঁ। মনসা চাটগামী আলাইহির রহমতুল বারি। ইয়ান হুজুরর শানর মাঝে ইমাম শেরে বাংলা হুজুরে তাহনিয়া নামা লিখে দে, তাহনিয়া। হ্যাঁ, দেওয়ানে আজিজত। مرحبا صد مرحبا صد مرحبا صد مرحبا، بهر آن منشاء إمام الأولياء صد مرحبا। ইমামুল আউলিয়া হদ্দে ইবারে। শুধু আউলিয়া ন। শেরে বাংলা হুজুরে কেয়ারে ফাম ফুটি ন দে। যার যেদ্দুর হক এদ্দুর লেখে দে। ইবারে ওর বাড়ির দামারে, আঁরার বাড়ির ঢাকে, শেরে বাংলা হুজুরর শ্বশুর, মাওলানা আব্দুর রাজ্জাক সাব। ইবা বুলবুলি চাটগাম। বেশাবেশি গলা সুন্দর। 1 মাইল পর্যন্ত গলার আওয়াজ যাইতো মাইক ছাড়া। ইবারে হুজুরে কশফে কেরামত ন হয়, ইমামুল আউলিয়া ন হয়, শুধু ওয়াইজিন হই দে, বুলবুলে চাটগাম, ফখরুল ওয়াইজিন। ইবা চাইলে শ্বশুররে এক্কানা বাড়াই তাড়াই হই ন ফাইত্তো না? আল্লাহর অলি অলে তো মিথ্যা কথা ন হয়। আল্লাহর অলি অলে মিথ্যা কথা হয় না? معدن کشف و کرامت صاحب عرفان آ، سوی اسمش گشت منسوب موضع منشا دا۔ اندر آن منشا بدانی روضهٔ پر نور او۔ এডে ইবার রওজা শরীফ আছে হদ্দে। কিন্তু অনরা দেইখতে লাইগ্গন দে এক্কান মাটি, উসল্লে মিক্কা এক্কান মাটি, ফইজ্জা ফরিষ্কার অই থাকে। ইবার রওজা শরীফ এডে ভুতুর। روضهٔ پر نور او، مرد ما بر فیض باشنده دائم از ذات او۔ ইবার ফয়েজ, এই মনসাবাসী অলে ফার। এডে দেখিবেন দে, করোনায় বেশি মানুষ মারা যাইতো ন যদি চিনে। এডে অলৌটা কলেরা আইয়েরে মাইনষরে ধ্বংস গইত্তো ন, যদি হুজুররে চিনে দে অয়। সুবহানাল্লাহ। تربتش را باغ جنت سجای ای رب جهاں، استجب یا رب طفیل سرور پیغمبراں۔ আল্লাহর হাছে দোয়া গরেদ্দে শেরে বাংলা হুজুরে, আল্লাহ তুঁই তান রওজা পাকরে জন্নতর নকশা বানাই দও আল্লাহ। এবং তের ফয়ুজাত পেয়ারা রসুলর উসিলায় জারি রাখো, বড় গরি কও সুবহানাল্লাহ। نام ناظم گر تو خواهی شیر بنگله بداں، منکران اولیا را سیف برّم بی‌گماں۔ খোদা ভাইয়া, আঁই শেরে বাংলা হইদ্দি, যারা অলি আল্লাহর লয় বেয়াদবি গরিবে, যারা অলি আল্লাহর শানত গুস্তাখি গরিবে, তোঁয়ারাল্লাই মনে গরিবা দে, আঁই শেরে বাংলা, খোলা তলোয়ার, খোলা তলোয়ার, তলোয়ার খুলিবার টাইম দিতাম ন। তার মানে হুজুরের বদদোয়ায় খুব দ্রুত ধ্বংস অই যাইবো। বড় ব্যবসায়ী অইলেও রাস্তার ফরি যাইবো। এতল্লাই চিনন ফরিবো। জলর ভুতর ফরিলে অইয়ে দে ন চিনর, মাজার নাই দে, কালুশার উগ্গা মাজার আছে, কালুশা। অনরা গেইয়্যন নি কেউ? না, না। ও, ওমায়ের হুজুরে নমাজ ফরাই দে। কালুশার মাজার। গেই হুজুর, গেই, গেই। অনেকবার গেই। সীতাকুণ্ডু। জি, জি, সীতাকুণ্ডু। সলিমপুর ফইজ্জে দে। সলিমপুর ফইজ্জে দে। হ্যাঁ, কালুশা। বড় বড় নাতর মাহফিল গইজ্জে। ইবে উগ্গা তুপ্পাইন্যা মিক্কা জাগা, জঙ্গল আছে, আসাম জঙ্গল টঙ্গল আছে, ঢাকদি উগ্গা কুয়া আছে। গুরা মিক্কা 1 ঘন্টা এই মিক্কা ফরিবার তলার মাঝে ফুট নাই, বেগ্গুন বালু। এহন এডে জঙ্গলর ভুতর কুরা গলিলে ফজরত নিরাপদে বারি যাই, ইয়েল মোয়াফে ন খায়। ইক্কু যে মাইনষে পেশাব গরিলে, মাইনষর শরম জাগা ফুলি যায়গই, টনটনাই জনজনি বারি যায়গই। ইক্কো জন মাইক বাজাইলে ফাডি যাগই, হরন ফাডি যাগই। জাইল্যা অলে সাগরর জাল বাজি গেলে, ইয়ান দিয়া আইয়েরে, এই অনর কেন হয় বাত্তি টাত্তি জ্বলাই দিলে, ইতারা উদ্ধার অই যাগই। এহন ইতারা এলাকাবাসী অলে হদ্দে, এডে কি আছে? এই জঙ্গলর ভুতর ইমাম শেরে বাংলা ছাড়া আর কিয়ে হইত ফাইত্তো ন কিয়া? ইবা কাশফুল কুবুর, ইবা চোখ কাডিলে মেডির ভুতর হন আছে ইবা দেইখতো। ইবা আহলে কবর লই হতা হইতো ইমাম শেরে বাংলা। তহন ইতারা বেক্কুন শেরে বাংলা হুজুরর দরবারত আইস্যে। হদ্দে হুজুর, আঁরা আইলে বেইজ্জতিত আছি আঁরা। হুজুরে হত্তন চোখ কাডিতা? হদ্দে শুক্রবার দিন আঁই আইস্যুম 11টা বাজে। আর টাইমর বেশ কম ন অয়। 11টা বাজে আইস্যুম। তোরা আজিয়া শুক্রবার দিন ফজরত ইক্কো জন মাইক বাজাইস, মাইক। দেবি দে ফাইট্টো ন উডো। বুইজ্জো? শেরে বাংলা হত্তর অলি? হদ্দে ফাইট্টো ন। ফজর লত ইক্কো জন কোরআন শরীফ দিয়েরে মাইক বাজাবি দি। অর্থাৎ কোরআন শরীফ ফরাবি দি তোরা। হুজুর 11টা বাজে গেইয়্যে। গেইয়্যে হর, হুজুর তো উজু থাইকতো বেশি। হদ্দে বা, কুন্নুত, কুন্নুত? হুজুর, কুন্নুত, কুন্নুত? হদ্দে বা, ইয়ুত, ইয়ুত, ইয়ুত। তোঁয়ারা এক্কে ন আইস্যো, তোঁয়ারা এক্কে থাকো। তে হুজুর যাইয়েরে ইন মাঝে ডাক দি, আসসালামু আলাইকুম ইয়া ওয়ালিয়াল্লাহ। দেইখো নি? ইয়া আহলাল কুবুর ন হয়। আসসালামু আলাইকুম ইয়া ওয়ালিয়াল্লাহ। ভিতরত্তুন আওয়াজ আইস্যে দে, 40 ফুট দূরে মাইনষে উনের, ওয়া আলাইকুমুস সালাম ইয়া ইমাম শেরে বাংলা। নারায়ে তাকবীর! নারায়ে গাউসিয়া! মাসলাকে আলা হযরত! হুজুর, অনর ইসিম শরীফ কি? হদ্দে আঁর নাম কালু শাহ রহমতুল্লাহ আলাইহি। হুজুর, অনর বাড়ি? হদ্দে আঁর বাড়ি মুলকে ইয়মনত। তই হুজুর, অনে এ দেশত হঁত্তে আইস্যন? হদ্দে মুঘল সাম্রাজ্যর আমলত ব্যবসায়ী অলর যাঁচ গরিয়েরে ইসলাম প্রচার গরিবাল্লা আইস্যি। তই হুজুর, অনে এন্তেকাল হন্দিন অইয়্যন? হদ্দে মহররমর 8 তারিখ। ইয়া বেয়াগ্গিন লই ন ফেলি গুরগাট্টা শেরে বাংলা হুজুরে। তই হদ্দে হুজুর, মহররমর 8 তারিখ, আঁরা অনল্লা এক্কানা ওরস ফাতিহা গইত্তাম চাইদ্দি, এজাজত আছে নি? হদ্দে আঁই তো ফুজ্জি বেয়াগ্গুন রাখি আইস্যি, আর ওলি ওয়ারিশ নসল বেয়াগ্গুন এ দেশত রাখি আইস্যি। এ দেশর মাইনষরে বুকুত লই, তে এ দেশর মাইনষে যদি আঁরার লই এড়িল্লা এক্কান নুরানি সম্পর্ক রাখে, তারা ভাতে ফানিয়ে কুলে খাইত ফারিবো, তারার ফুজ্জি উচ্চ শিক্ষিত অইবো, তারা বড় বড় ব্যবসায়ী অইবো, ধন দৌলতে ভরি যাইবো, তারার ভিডে বাড়ি সোনার ঘর সোনার বাড়ি অইবো। বড় গরি হঅ সুবহানাল্লাহ। ইমাম শেরে বাংলা হুজুর আস্তে গরি মুনাজাত গরি আইস্যে দে, তো চোখ দুনুয়া লাল। এতন হতা হইয়্যে দে কবরওয়ালার লই। আর উগ্গা শেরে বাংলা ফাইবা না? কবরওয়ালার লই হতা হইয়্যে যে। তো হদ্দে বা তোঁয়ারা বাইগ্গিত্তে। ও ফারাইল্যা, তোঁয়ারা বাইগ্গিত্তে। ইবার মকাম বউত উঅরে। কুতুব বুলি হইয়্যে। হদ্দে ইবার মকাম বউত উঅরে। ইবা তোঁয়ারার এডে আইয়েরে রইয়্যে জঙ্গলর ভুতর। এই জঙ্গলত রইয়্যে দেরি। এই কুয়া ইবার মইধ্যে হুজুর উজু বানাই নামাজ ফইত্তো। তলার মইধ্যে বালু ছাড়া ফুট নাই। হদ্দে বা, তোঁয়ারা বড় বাইগ্গিত্তে। তোঁয়ারা মহররমর 8 তারিখ কিন্তু ওরস গরিবা। তোঁয়ারার এলাকা ইয়ান স্বর্ণ অই যাইবো, স্বর্ণ। তখন বাজি, ইতারা ফইল্লার বছর ছোডখাডো গরি যেদ্দুর ফাইজ্যে ওরসর ব্যবস্থা গইজ্যে, প্যান্ডেল ট্যান্ডেল গইজ্যে, বুইজ্যন নি? মইষ জরাইয়্যে, হুজুর দঅত দিয়্যে, আতিক্কা এক তুয়ান আইল দি, তুয়ান ইয়ে দে ঝরে, প্যান্ডেল ট্যান্ডেল ফাড়ি তন্ন মন্ন গরি ফেলাইয়্যে, ডেগর ভুতর ফানি গলি গেইয়্যে গই। তারা হতাশ অই গেল। তো ইতারা চিন্তা গইল্যো দে, ঝড়-টড় গেইয়্যে গই, আবার সাঁত গরি চান্নি ফঅর উডি গেইয়্যে গই। তারা গোস্ত গাস্ত দি দিয়েরে সুন্দর গরি আবার রাঁধের। প্যান্ডেল ওয়ালা চিন্তা গরের, ইতার 22,000 টিয়ার প্যান্ডেল, রোড প্যান্ডেল সহ ফাড়ি কিচ্ছু ন রাকে। তো প্যান্ডেলওয়ালা হদ্দে, তোঁয়ারা আল্লাহ চিন্তা ন গইজ্জো, তোঁয়ারারগান তোঁয়ারা গরো। আঁই ফাই ফেলাই। সুবহানাল্লাহ। কি ফাইয়্যো? হদ্দে আঁই ফাড়া চুরা প্যান্ডেলর হঅর বেগ্গিন গঅর উদ্দে দিয়েরে, আঁই শুই দিয়াতে ঘুমাইছি, হযরত কালুর শাহ আঁরে দেহা দিয়ে। হইয়ে দে আঁই ফরীক্ষা লইলাম দে তোরাত্তুন। তোরা ভবিষ্যতে টিকি থাবি কি ন থাবি। যখন টিকি লইয়স, যা এই প্যান্ডেলর ব্যবসার উঅর তুই কোটিপতি অবি, প্রত্যেক বছর এই মাহফিলত মক্তবওয়ালা প্যান্ডেল দিবি। আল্লাহর অলি অল মরা না জিন্দা? জিন্দা, জিন্দা, জিন্দা। তে এই ফারাইল্যা অলে মাজার গরিবে দূরর কথা, এক্কান গেইটই তো গরি ন ফারো। এক্কান গেইট গরি 4 ফুট আন্দর রাস্তা মাজার ফইয্যন্ত ঢালাই গরি দিতে, মাইনষে রাইতে দিনে যাইয়েরে এক্কানা জিয়ারত গরাইতো। ইয়া তো যাইতে সময় একজনর একজন ধরন ফরিবো, ইটে যে বেগ অইয়ে ছিতে ফরি যাইবো কিন্তু। আঁই মৌলানা কামাল সাবরে হই, আঁই অনে আলেম মানুষ, ইন মাইজ্জে অনর হুজুরে বোয়াইয়ে দে, নইলে আর কিয়ারে টিকতে দিতো ন। আলেম মানুষ, পাক্কা সুন্নি আশেকে রসুল, এই হিসাবে অনে আরাইল্যা ফারাইল্যারে লইয়ারে এই মাজারর সংস্কার শুরু গরো, ইনশাআল্লাহ তাবারক তাআলা হুজুরর পক্ষত্তুন এজাজত অইবো। আঁরার এডে এডিল্যা আরো এক্কান এই 1900 প্রায় 84 না 85ত আঁই এন্ডে আইছ্যিলাম। এডে উগ্গা আবুল হোসেন সদর আছিল। আবার অনরা চিন্তা লাইগ্যো ন হইন, চন্দ্রকোনা জুতার দোয়ান গইত্তো। আবুল হোসেন সদর, আঁরে আইন্নিল। আঁই ওয়াজ গইজ্জিলাম। এই জিয়ারত গইত্তাম গিয়ে দে এত জল, উচল উচল গাছ আছে, তো লতা হতিন বাই বাই ফইজ্জে। লতা হতিন বাই বাই ফইজ্জে। আঁই ইন্দি জিয়ারত গইজ্জিলাম, আঁই 84 ইংরেজিত। তখন আঁই টাইটেল ফাস গরিয়েরে 1 বছর চঅরি গইজ্জি দে, 83ত আঁই টাইটেল ফাস গইজ্জি। আর খেয়াল গইজ্জো হতা। তই আঁরার এডে আঁরে দঅত দিয়েরে উগ্গা ছঅল চরাইয়ে, উগ্গা সাদেক সাব হুজুর হুন্নুত আছে হই ন ফারে। এনে ইবা টিলা ইবাত আছে, ইবার নাম অইদ্দে মুলুরু টিলা। কিন্তু আল্লাহর অলি ইবা হুন্নুত আছে হই ন ফারে। তই চৈত বৈশাখ মাইস্যে হরাইন্যে ঝরল্লে মাইস্যে হা হা গরে। তাই ওয়াজর মইধ্যে শেষ গরিয়েরে মুনাজাতর আগদি হইদ্দে, বাজান, অনে তো উগ্গা আল্লাহর অলি, হন্নাল দি আছন মাইস্যে হই ন ফারে, তবে অনে আছন দে ইয়ান বেগ্গুনে জানে। তে অনর নাম সাদেক শাহ, সাদেক মানে সত্যবাদী। অনে যদি হাছা হাছা আল্লাহর সত্যবাদী অলি অন, আঁরারে বিষ্টি দঅন, আঁরা বিষ্টির লাই বেশি হা হা গরের, আঁরা বিলত আঁড়ি ন ফারির, এই নারার গোছা ইউন ফুয়ান আম্মন মইজ্জে গিয়ে দে, বাজান বিষ্টি দঅ। এব্বারে খোদার কসম গরি হইদ্দে, মুনাজাত গরিয়েরে আঁই নামি ন ফারি, এত বেশি বিষ্টি অইয়ে দে, ভিজি ভিজিয়েরে রোডত উঠি আঁরা। ফইল্যা উগ্গা ছঅল দিয়েরে, আঁরে দিয়েরে ওরস গইজ্জে। এহন গরু মইষ হমত 20-30টা ঝরে, আরো 20-30টা জমা থাকে। মাইনষে এত বেশি ফায়দা ফাদ্দে। তই ইন মইধ্যে আঁরার ডক্টর লিয়াকত আলীরও বাড়ি এরি। তই ইন মইধ্যে উগ্গা মালিক্যার বাপ হইতো, ফুরানা মানুষ, 100 বছর উঅরে অইয়ে বয়স, ইবা বিশিদবার দিন যাইয়েরে হদ্দে, বাজি, জাগান ফইজ্জে ফরিষ্কার দেখির, হনে ফুরি দে ফান, অনে হুন্নুত আছো এক্কানা হঅ না, আঁরার উগ্গা মাজার গরিবাল্লা মনে হদ্দে, এক্কানা চিহ্নিত গরি দঅ না। শুক্রবার দিন ফজর নমাজ ফরি যাই চাইতে হবর ফাড়িয়েরে আদ্দে রাত তল ফরি থাইক্যে। এ চিহ্নিত অইয়ে না? এতাল্লা হইদ্দি, অলি আল্লাহ অলরে চিন্নুন। ইবা অনরাল্লাই বড় নিয়ামত। যিবা মনসার নামে এত বড় আল্লাহর অলি, ইবারে সুন্দর গরি সাজাই ফারাই। শবে কদরত হাঁদিবাল্লাই আর শহরত যন ফইত্তো ন, শবে বরাতত হাঁদিবাল্লাই যন ফইত্তো ন। দুঃখে সুখে জুমার ফরে ইয়ান্দি হাঁদিলে আশা ফুরন অই যাইবো ক্যা? ইমাম শেরে বাংলা হদ্দে, ইবা কশফুল কেরামত, ইবার কশফ খোলা, হার অন্তরত কি গুজরের, হনে হন ফরিয়াদল্লাই আইস্যি, ইয়ান ইবা জানে। এতাল্লাই আরাইল্যা ফারাইল্যা অলে ইবা সংস্কারর চিন্তা গরিবেন। আস্তে আস্তে হাম অই যাইবো গই। গায়েবত্তুন হনে কি দি ফেলাইবো হইতে ফাইত্তান ন। দুরূদ শরীফ ফরন, সালাতুন ইয়া। এবার আইয়ো। হুজুর, হুজুর মদিনা শরীফ জিয়ারত গরের, জান্নাতুল বকি শরীফর ভিতরে। ওইবা দুঁরি আইয়েরে তোয়াইলে ফেলি, হুজুর আইজো জিয়ারত গরের। তো হদ্দে, আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। নবীরে সালাম দিল। হুজুর, আঁই এক্কান হতা হইতাম আইস্যি দে। কি? হদ্দে হুজুর, আসিফ ইবনে ওয়াইল নামি উগ্গা কমবখত অনরে বেশাবেশি বিশ্রী ভাষায় গাইল দের। হুজুর, আঁই তারে হাডি ফেলাইবাল্লাই গেইলাম, কিন্তু তারাও আঁরে হাডিবাল্লাই তৈয়ার। এতল্লাই আঁই ইক্কো যন ন যাই, অনর দরবারত আইস্যি দে, অনে তারে বদদোয়া দি মারি ফেলো। হুজুর, অনে বদদোয়া দিলে আল্লায় কবুল গরিবো, নবীর দোয়া। অনে তারে মারি ফেলো, তে বেশি বেয়াদবি গইজ্জে। বড় গরি হঅ, সুবহানাল্লাহ। হুজুরে তেঁইর হতাবাত্তা ইন উইন্নি, উনিয়েরে হুজুর উনিয়েরে কিচ্ছু ন হয়। এনে আল্লার হাঁছে আত টাইন্নি। আল্লাহ, অনে আঁরে ইমা সৈয়দুল কাওনাইন বানাইয়্যো দে, ইয়ান আল্লাহ বড় নিয়ামত। অনে আঁরে ইমামুল আম্বিয়া বানাইয়্যো দে, ইয়ান আল্লাহ বড় নিয়ামত। খোদা, অনে আঁরে দয়া গরি বিবিও দান গইজ্জো, দয়া গরি আবার ফুজ্জিও দান গইজ্জো। আল্লারে, আঁই শুকরিয়া আদায় গইজ্জি, আঁর চোখ ঠান্ডা অইয়্যে, ফুজ্জি উজো চাইলে মা বাফর চোখ ঠান্ডা অয়, আঁর চোখ ঠান্ডা অইয়্যে। এবার অনে আঁর ফুত বেগ্গুন নাবালক অবস্থাত তলবকা গরি ফেলাইয়্যুন। আল্লায় উগ্গা অইলেও রাখি যাইতান, আজিয়া আঁরে বেনসল, আঁরে তুম্বরিদা, দুম্বরিদা লেজ কাডা হইন ন ফাইত্তো। আল্লাহ, অনে আঁরে মাহবুব ফরিচয় দিয়ো, বন্ধু ফরিচয় দিয়ো। বন্ধুরে গালাগালি গরের দে ইন অনে কেনগরি সইজ্য গরি থাইক্কো? আল্লাহ, আঁই অনর হাঁছে ফরিয়াদ গরির দে, আঁর উগ্গা ফোয়া কিল্লা রাখি ন গেইলান, চাইরুয়া কিল্লা তলব গইল্লান, আঁরে আজিয়া গাইলর বাগি বানাইলান। ইন হই হই নবী বলে কান্নাকাটি গরের, বড় গরি হঅ, সুবহানাল্লাহ। লামকানর খোদায় উনর না ন উনের? বেয়াদবি গইজ্জে দে হনে ইন উইন্নে না ন উনে? ডাক দি, জিবরিল, হে জিবরিল, দুঁর দে, জবিনত যা, আঁর বন্ধুর কলিজা টুকুরা টুকুরা গরি ফেলাইয়্যে দুশমনে, হতা হইয়েরে, এই জিবরিল দুঁর দে, আঁর বন্ধুরে যাইয়েরে ফইল্লা কইলজা ঠান্ডা অইবাল্লাই ফইল্লা নিয়ামত দিবি দে কি হইত্তার না? ইন্না আ'তাইনাকাল কাউসার। বড় গরি হঅ, সুবহানাল্লাহ। বন্ধু, অনরে আঁই সাহেবুল কাউসার বানাইলাম, অনরে আঁই হাউজে কাউসারর মালিক বানাইলাম, অনরে অনেক গুণাবলীর মালিক বানাইলাম, অনেক আওসাফে হাসানার মালিক বানাইলাম। ও বন্ধু, অনে শুকরিয়া আদায় গরো। সুবহানাল্লাহ। শুকরিয়া কি দি আদায় গরিবা? ফাসাল্লি লিরাব্বিকা ওয়ানহার। অনে ফইল্লা নমাজ ফরো। অনে ফইল্লা কি গরো? ইয়ার ফরদি অনে উত্তম কুরবানি গরো, উত্তম কুরবানি। গরু উত্তম ন, মইষ উত্তম ন, উঁড়র কোরবানি অইয়্যে দে উত্তম। এতাল্লাই ওয়ানহার হইয়্যে দে কিয়া, গরুরে বাঁধিলি জহরন ফরে, বাঁধিয়েরে, বাইন্দা ফারিবো না জহরে, মইষুরে বাঁধিয়েরে জহরন ফরে, উঁড়রে বাঁধন ন ফরে, শুধু উঁড় থিয়াই থাইবো, ইয়ান দি কাজ গরি এক্কান ছুরি মারি দিবেন, এনে নরলিও হাডি দিবেন, গল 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 রক্ত যাইবো দে, খালদি ফানি যায় দে যেডিল্লা, এই উঁড়র রক্ত যায় দে এডিল্লা। এতাল্লাই খালর ফানিরে হয় দে নাহার, সাগরর ফানিরে হয় দে বাহার। হয় দে এই উঁড়রে রক্ত এইভাবে যায় দে, এই নাহার হয়। কিন্তু সিগায়ে আমর ইস্তেমাল গইজ্জে আল্লায়, ওয়ানহার, ও বন্ধু, অনে কোরবানি দো। এই ওয়ানহার শব্দত্তুন কিয়ামত পর্যন্ত উম্মতে মুহাম্মদীর কোরবানি ওয়াজিব দে। আর উগ্গা আয়াত নাই ওয়াজিবর লাই। ইবা ওয়াজিব, আল আমরু লিল উজুব। ইবা ওয়াজিব, ওয়ানহার। তখন হুজুরে নামাজও ফইল্লো, শুকরিয়া আদায় গইজ্জে দেরি, উট কোরবানি দিল। তো সাহাবায়ে কেরামে হদ্দে, আরে, রসুলে পাকর হারনে আজিয়া আঁরা এক্কান নিয়ামত ফাইলাম, ইয়ান অইলদে কোরবানির ঈদ। কোরবানর। আঁরার এডে মুলই উগ্গুয়া আছে দে, ইবার নাম আইজুল হক আল মাদানি। নবীজির মিজ্জির ফোয়া। বাতাসির ফোয়া রে। ইতা হয় যে আঁরা ঈদ ফাই দে দুইয়ান। আঁরা ফাই দে ঈদ দুইয়ান। আর হনো ঈদ নাই। দুইয়ান হন্নান? এক্কান কোরবানর ঈদ, এক্কান রমজানর ঈদ। তোর রমজানর ঈদ তুই হডে ফালি? ইয়ান তো আঁর নবীয়ে আঁরারে দিয়ে দে। সুবহানাল্লাহ। কোরবানর ঈদও নবীত্তুন ফাইলাম, রমজানর ঈদও। দ্বিতীয় হিজরিত যেত্তে রমজান শরীফর হুকুম অইয়্যে, রোজা রাখা শুরু গইজ্জে, আল্লাহর ইমানদারর ফরীক্ষা লইয়্যে দে বদরর যুদ্ধ দিয়েরে, বদরর যুদ্ধ। এডে কি মেলা অয় নে? মেলা অয়। আমার এ মা কত খুশির ব্যাপার। মাইয়াফোয়া বেগ্গুন ঘরত্তুন নিয়ালিবার এক্কান রাস্তা আরি। ভালা অইয়্যে। সালাতুন ইয়া। আবাজান, এক্কিনি অনুরোধ গইল্লে রাখিবা নি? এক্কিনি সামনে যাইতো বাজান, এক্কিনি কেন মেহেরবানি গরন বাজান, আবাজান এক্কিনি মেহেরবানি গরন, এক্কিনি ঘন গরি বইন, আইয়ুন, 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 আইয়ুন সাহেব বাজান, এক্কিনি ঘন গরি বইন দেবা। মাঝেদি ফট ন রাইক্কুন, শতান বইয়ে দে বলে। একজনর গল একজন বাজি বইলি, শরীলত তাপ আছে দে, আর ঠান্ডা লাইগতো ন। এক্কিনি ঘন গরি বইয়ুন, অনে ফিছেদি আঁডি যিবি গই, আই যিবি গই। ফেরেস্তা অল আই যিবি গই বইবল্লাই। জিন্নাত অল আইয়্যে মাহফিলত। দরুদ শরীফ ফরন। সালাতুন ইয়া। রমজানত বদরর যুদ্ধ গইজ্জে দে, আল্লাহ হদ্দে, অনর উম্মতর উঅরে আঁই বেশা বেশি খুশি অইলাম। ও বন্ধু, রোজা যেত্তে ফুরইয়্যে, বেগ্গুনরে লইয়েরে ঈদ মানো। তইলে রমজানর ঈদ ফাই দে নবীত্তুন, কোরবানর ঈদ ফাই দে নবীত্তুন। মানে আরফাতর ময়দানর ঈদ ইয়ান ফাই দে নবীত্তুন। আবার শুক্কুরবারর জুমার ঈদ ইয়ান ফাই দে নবীত্তুন। খোদাত্তুন এক্কান ঈদ ফাই। ইয়ান হন্নান? قل بفضل الله وبرحمته فبذلك فليفرحوا। বন্ধু, অনে যেত্তেক্কান ঈদ দিয়ুন, বেগ্গিনর মইধ্যে নমাজ আছে। আঁই এক্কান ঈদ দি দে আঁর বন্ধুল্লাই, ইয়ানর মইধ্যে নমাজ নাই। শুধু আনন্দ গরো, উল্লাস গরো, জুলুস গরো, বড় গরি হঅ, সুবহানাল্লাহ। জিন্দাবাদ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন্নবী, ঈদে মদিনা, জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। বইয়ো। ওই, আহলে সুন্নাত ওয়াল জামাত। জামাত। গাউসিয়া কমিটি বাংলাদেশ। জিন্দাবাদ। বইয়ো। আল্লাহর ওলি অলর প্রেমিক। আচ্ছা, এবার হতা উনো। তইলে ঈদ ফাইলে আদ্দান কা ফাইতাম, বেগ্গিন ন ফাইয়্যুম না। তে এই হিসাবে ইমাম শেরে বাংলা ইনরে নাম দিয়ে দে আফিন বিয়ারি কিতাব চোর। অদ্দক ফায়, অদ্দক ন ফায়। অদ্দক ফায়। যেন سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى। এদ্দুর ফইজ্জন্ত ওয়াবি অলে ফায়। ইয়ার ফরদি আর ন ফায়। এ ন ফায় কা? الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير। ইয়ান একবারে গোডা মেরাজরে ঘিরিয়েরে আয়াত ইবে। ইতারা ন ফায়, ইতারা আঁরা এদ্দুর ফাই দি। তই তাইলে শেরে বাংলা হুজুর নাম দিয়ে দে আফিন বিয়ারি কিতাব চোর। অদ্দক ফায়, অদ্দক ন ফায়। আচ্ছা, এবার আইয়ো নাকি? অনরা গোস্সা অন নি না? কে গোস্সা অক, ফেরেশান অক, ইন আঁত্তু দরকার নাই। আঁর গিন আঁই এক কথা হইর, ওয়াইজ আরেক্কান বাড়িবেল্লাই ন হইর। আরেক্কান ন অক, আঁই দুয়া ভাত এনে নুনে ফেনে ফুট গাঁডিয়েরে খাই, ফুট গাঁডিয়েরে। আরেক্কান ওয়াইজ দি গরম ফইত্তো না। আঁই 43 বছর ওয়াইজ গইজ্জি, শহরত হনো হাইদ্দে এক্কান ফেলাইট বাসা ন লই। এনে এনে যেনে এনে চলিদ্দে এরি, আল্লাহ চালার। তবে এই হক কথা জীবনভর হই আইস্যি, এখনো হইয়্যুম। কোরআনর অপব্যাখ্যাকারী অল, তারার ঠিকানা জাহান্নামত। তারার ঠিকানা হডে? জাহান্নামত। অপব্যাখ্যাকারী। কোরআন শরীফর আয়াত ফরে এত্তুন, তর্জমা গরে দে বসনি এত্তুন। কোরআন শরীফর আয়াত ফরে এত্তুন, তর্জমা গরে দে ছেঁচনি এত্তুন, ঠিক না বেঠিক? ইন অপব্যাখ্যাকারী। আর আঁরার ব্যাখ্যা উনো, চ্যালেঞ্জ দিয়েরে। নবীর শুকরিয়া আদায় গইল্যো। এবেলা আল্লায় শাস্তি দের দুশমন রসুলরে, ইন্না শানিয়াকা হুয়াল আবতার। ও বন্ধু, অনে দুম্বরি দা ন, অনে লেজ কাডা ন। এই অইতে কিয়ামত ফইয্যন্ত যেবা অনর লয় দুশমনি রাখিবো, ইতে অইয়ে দে লেজ কাডা, ইতে অইয়ে দে দুম্বরি দা বেনসল। লেজ কাডা হয় দে হারে জানো নি? যেবা দুনিয়াত্তুন পর্দা অনর ফরে অলি ওয়ারিসর ভিতরত্তুন, আড়াইল্যা ফাড়াইল্যাত্তুন, দেশবাসীত্তুন, যেবার লয় নুরানি সম্পর্ক থাকে, সওয়াব রসানি থাকে, ইসালে সওয়াব থাকে, এবা লেজ কাডা ন? বন্ধু, অনর চাইরুয়া মরদফোয়া যদি দুনিয়াত থাইকতো, এদ্দুগুন উম্মত অলে অনর প্রেমর মইধ্যে কিছু ন গইত্তো। আঁই অনর চাইরুয়া মরদফোয়ারে, আঁই খোদার কুদরতর হইলজার ভিতরে লই আইস্যি, আর দুনিয়ার উম্মত বেগ্গুন অনর নবুয়তর হইলজার ভিতরে দি ফেলাই। সুবহানাল্লাহ, ইয়া রাসূলুল্লাহ। উম্মত বেগ্গুন অনরে গছাই দি। ফোয়া বেগ্গুন আঁই লই আইস্যি। অনর উম্মত অলে কি গরিবো? গাছত্তুন উগ্গুয়া কুঁইয়া ফাইজ্যে, ডঁর মিক্কে। ফইল্যার গাছর ফইল্যার কুঁইয়া। মসজিদর ইমাম সাবরে নিয়েরে হইবো দে, হুজুর, ইবা এক্কানা ফাতিয়া দও। ইমাম সাব হুজুরে ফাতিয়া ফরি, এলাম সওয়াব রসানি শুরু গইজ্যে দে। এ আল্লাহ, ইবা সৈয়দ মাওলানা কামাল শাহর গাছর কুঁইয়া। এই তেঁই সাহেবে দাওয়াত, আল্লাহ, এই কুঁইয়া আঁই ফাতিয়া দিলাম। আর ফাতিয়া শরীফর সওয়াব ইন সর্বপ্রথম তেঁর পক্ষত্তুন আল্লাহ তোঁয়ার পেয়ারা রসুলর নুরানি রওজায়ে পাকত বকশিস গরো। ইয়া ফাতিয়ার সওয়াব ফইলা হারে দিয়ে দে? নবীরে হঅ না। ফইলা হারে দিয়ে দে? ইয়া শবে বরাত আইলি, রাতি এবাদত ন গরিবেন? এ রাতির এবাদতত ফজরর মুনাজাত গরিবো দে ইমাম সাব, আল্লাহ, আল্লাহ, তোঁয়ার বন্দা অলে আজিয়া সারা রাত যা এবাদত গইজ্যে, আল্লাহ, ভুল ত্রুটি ক্ষমা গরি, ইন বেগ্গিনর সওয়াব সর্বপ্রথম তোঁয়ার নূর নবীর রওজায়ে পাকত ফোঁছাই দে। এনে তারাবির নমাজ শুরু অইয়ে। ফইল্যার দিন ইমাম সাবে মিলাদ কিয়াম গরি মুনাজাত গইত্তে ফইল্যা সওয়াব দি ফেলাইল দে আল্লার রসুলরে। তইলে উম্মত, ও বন্ধু, পৃথিবীর উম্মত বেক্কুনর লয় অনর লয় এক্কান নুরানি সিলসিলা জারি রইয়ে। আর দুশমন রসুল যিউন, ইন বেনসল, কিয়া? ইন মরিলে 4 দিন নাই। আছে না? চাল্লিশা আছে না? ছায়ালুডি আছে না? 6 মাসি, 9 মাসি, বছরি ফাতিয়া আছে না? আল্লাহু রব্বি মুহাম্মদ নবী আছে না? ও মানুষ কেন আছিল, ভালা আছিল আছে না? কবর তলকিন আছে না? কবর জিয়ারত আছে না? একবারে নাই। এতল্লা ইমাম শেরে বাংলা হয় দে, مر گیا ہے مردود، نہ فاتحہ ہے نہ درود۔ মরদুদ মরি গিয়ে, তইলে ফাতিয়া দুরুদ। হয় দে আস ইবনে ওয়াইলত্তে ফাঁচ্চুয়া মরদফোয়া আছিল। তারফরও কিল্লা খোদায় আবতর হইলো, লেজ কাডা হইলো? তার খোদায় কি মিছা হতা হয় না? হয় দে কে, ইতাত্তে ফাঁচ্চুয়া মরদফোয়া তাইলে কি অইবো? উগ্গুয়াও নোয়াজ ন ফরে। হয় না, উগ্গুয়াও? তই নোয়াজ ন ফরিলে মা বাবার দোয়া অইয়ে না? আঁরা তো নোয়াজ ফরি দে দোয়া গরি কিল্লা? اللهم اغفر لي ولوالدي ولمن تولد ولأستاذنا ولشيخنا ولجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات। হয় না? এডিল্লা দোয়া গরি না? নিয়ত বান্ধি দে আল্লার লাই। نويت أن أصلي لله تعالى। এন হই খোদার লাই নিয়ত বান্ধি, সালাম ফিরাইবার আগদি, আঁর নবী শিখাই দে, তোঁয়ার হইলজার টুরা মা বাফর লাই, দাদা দাদির লাই, উস্তাদর লাই, এবং তোঁয়ার শেখর লাই, তোঁয়ার আড়াইল্যা ফাড়াইল্যার লাই, পৃথিবীর মুসলমান নর নারীর লাই নামাজর ভিতরে দোয়া গরো। সুবহানাল্লাহ। ওয়াহাবি অলে আত্তাহিয়াত ইবা নাই। ইবা হুন্ন আছে, اللهم إني ظلمت نفسي ظلما كثيرا ويغفر الذنوب جميعا। আল্লাহ, ফাআর বরাবর গুনাহ গইজ্যি, তুঁই এক্কানা কুদরতর ফোঁয়ার মুড়ি দি জুল গরি দও। এত বড় বখিল, এত বড় হারামি, এত বড় নিষ্ঠুর, মা বাফল্লাই দোয়া গইজ্জে, দোয়া অইবো দে, দোয়া মা সুরাইবে, ইতারা ন ফরে। ইন আঁই হই দে বউত সুন্নিত্তু হারাফ লাগে, ইতার নানার বাড়ি এডে, নইলে অউর বাড়ি এডে। আর ইন ফল্লা না, এডে আইস্যি দে দুয়া তবরুক হাইবাল্লাই। সুন্নিয়তর হতা হইলে আশেকে রসুল অলর মুখত আঁশি থাইবো। মানে, শেরে বাংলা হুজুর বউত জনরে তুলি দিতো। হেই, কমবখত, উঠ! এডে লোক তুলি দিতো। ক্যা? হঅ, তোর মুখত আঁশি নাই, তুই আঁর নবীর দুশমন। বউত তুলি দিয়ে শেরে বাংলা হুজুর। সালাতুন ইয়া। উগ্গা মানুষ মরি গিয়ে দে ইবা বদকার। হবরত শোয়াই দিয়ে দে বদকার। কিন্তু কিয়ামতর মাঠত উডিবো দে নেককারর কাতারত। হডে উডিবো দে? তো ফেরেশতা অলে হইবো দে, আচ্ছা খোদা, এই মানুষ মরিবার সময় বদকার, হবরত শোয়াই দিলাম না বদকার, নেককারর কাতারত কেন আয়? হদ্দে হ্যাঁ, ইবার উগ্গা অ্যাকাউন্ট আছে, ইবার সওয়াবর উগ্গা অ্যাকাউন্ট ন আছে। এই অ্যাকাউন্টর মইধ্যে জইম্মে দে, ফোয়ালে নামাজ কালাম ফরি ফরি দোয়া গইজ্জে দে, আল্লাহুম্মাগফিরলি হইয়্যে দে, এই দোয়া ইন বেগ্গিন ইবার অ্যাকাউন্টত জমাই। ইবার অ্যাকাউন্টত? ইবা মারা যনর ফরে 4 দিনে গইজ্জে দে, ইন অ্যাকাউন্টত জমাই। চাল্লিশে গইজ্জে দে, ইন অ্যাকাউন্টত জমাই। ছায়াল উডি দিয়ে দে, ইন অ্যাকাউন্টত জমাই। 6 মাসি, 9 মাসি, বছরি ফাতিয়া গইজ্জে দে, অ্যাকাউন্টত জমাই। ইদ্দে ফিতারা আছে দে ঘরত 10 নেলাই দিয়ে দে 12। আঁর হইল্যার টুরা মা বাবার দুয়া দিয়ো। সওয়াব ইন এডে অ্যাকাউন্টত জমাই। কোরবানর সময় গরু কিন্নি দে সাত শরিক আছে। নবীল্লাই দি এক শরিক, জামাই বউল্লাই দুই শরিক, তিন শরিক গেলে আরো চাইর শরিক, এডে বলে আঁর মা বাবাল্লাই দুই শরিক, দাদা দাদিল্লাই দুই শরিক। এই ইতারা কোরবান গইজ্জে দে, শরিক দিয়েরে সওয়াব ইন জমাই। মসজিদর মাঝে দান গইজ্জে দে 10 বস্তা সিমেন্ট, 20 বস্তা সিমেন্ট, মা বাবাল্লাই সওয়াব ইন অ্যাকাউন্টত জমাই। হজ গইত্তো গিয়ে এডে মা বাবাল্লাই উমরা গইজ্জে, সওয়াব ইন এডে জমাই, মা বাবাল্লাই বড় হজ গইজ্জে, সওয়াব ইন এডে জমাই। সুতরাং এত বেশি সওয়াবর ফাআর অই গিয়ে দে, ইবারে আজিয়া আঁই নেককারর কাতারত তুলি দিবি, বড় গরি হঅ, সুবহানাল্লাহ। তাইলে ফুজ্জি অলর ফক্কত্তুন সব সময় মা বাবাল্লাই ইসালে সওয়াব গরো। অলি আল্লাহ অলল্লাই ইসালে সওয়াব গরো। এতাল্লাই আঁরাত্তে সুন্নি অলত্তে ইসালে সওয়াব আছে। মুনাজাতর মাঝে এনে শুরু গইত্তে, আল্লাহ তোঁয়ার পেয়ারা রসুলর রওজায়ে পাকত আজিয়ার এই ওরস শরীফর সওয়াব ফোঁছাই দিও। আওলাদে রসুলিল্লাহ, আনসারে রসুলিল্লাহ, আসহাবে রসুলিল্লাহ, আশিকে রসুলিল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইনর রওজায়ে পাকত ফোঁছাই দিও। জুমলা শুহাদা, জুমলা সাহাবা, জুমলা তাবেইন, তাবে তাবেইন, আইম্মা মুতাকাদ্দিমিন, মুতাআখিরিন। এইভাবে হুজুর গাউসে পাক খাজা গরিব নওয়াজ মাইজভান্ডার দরবার শরীফত, ইমাম গাজী শেরে বাংলা হুজুর, শাহেনশাহে সিরিকোট, হযরত মনশাহ ফটিয়ার, বেগ্গুনর নামে, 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 যে হুজুরত্তু যেদুগুন অলি আল্লাহর নাম মুখস্থ আছে, সওয়াব বেগ্গিন দঅনর ফরে, হইল্যার টুরা মা বাফর সওয়াব দঅনর ফরে, এবেলা হদ্দে আল্লাহ, তুঁই দয়া গরি, মেহেরবানি গরি, আঁরার গুনাহ মাফ গরি দঅ। অলি আল্লাহর উসিলা দি আঁরার গুনাহ মাফ গরি দঅ। আমিন হঅ না। আল্লাহ, আল্লাহ, আঁরার রিজিক ফরাগত গরি দঅ। আঁরার ফুজ্জির বেরাম সাদিত্তুন সুস্থ রাখো। ব্যবসা বাণিজ্য গরনির তরক্কি দঅ। বিদেশ যইন্যা তাইলে ফার গরাই দঅ। বিদেশর জবিনত আসমানি বলা, জবিনি বলা। ইন বেগ্গিন হই দি হঁত্তে আগে সওয়াব রসানি গরি ফেলাই। আগে কি জি? অইছে, আর ন মাতে। আগে সওয়াব রসানি ন গইজ্জি? নবী অইতে লইয়েরে মা বাফ ফইজ্জন্ত বেগ্গুনল্লাই সওয়াব ন দি? ইয়ার ফরে দি আল্লাহত্তুন চাই দিয়ে না? ওয়াবি অলর মুনাজাতর মইধ্যে খোদার কসম গরি যাইছে, ও তার সওয়াব রসানি নাই। ইতারা না তুলতে হইবো দে, খোদা আঁরারে কুত্তা দিও, গঞ্জি দিও, লুঙ্গি দিও, আগে দে আন্ডারওয়্যার গো দিতে হঅ। বুঝছো? সওয়াব রসানি ইতারাত্তে নাই। আর আঁরা সুন্নি অলত্তে ইসালে সওয়াব হয়, ইসালে সওয়াব। সওয়াব রসানি গরো। এই যে 4 দিন্যা আঁরা গরি, 4 দিন্যা অনরা গরো না? ন গরো। 5 দিন্যা, 5 দিন্যা গরো, 5 দিন্যা। এনে আঁই হইতারি। এনে নাম লই দে 4 দিন্যা, গরো দে 5 দিন্যা। কিল্লে? আজি ফইজ্জন্ত জামাই যেত্তে নুয়া নুয়া ফইল্লার দিন বেড়াইতে যাই, ও হডে যদ্দে? হদ্দে চোরা বেড়ানিত। কি বেড়ানি? যাদ্দে দিন দুইজ্জে মাইক্রো 28 টোঁয়ার লই, তাও হদ্দে চোরা বেড়ানি। চোরা বেড়ানি আঁরা দেক্কি। আঁরার বড় ভাই তারা শাদি গইজ্জে দে, আঁরার 2-4, 10 বছইজ্জে। ফাতিলা ভরিয়েরে বাতাসা জিলাপি লই আইস্যি। এতে মিট্টা আঁরি আছিল। আনি খেরর টালে লুকাইজ্জে। আঁই দেক্কি। আঁই হইদে, বদ্দা, ইন কি? হদ্দে, ন মাতিস, আঁই রাতিয়ে মতো মতো তোর তালরি যাইয়ুম। রাতিয়ে। তই আঁই ন হই কিছু। ইবে ইন লইয়েরে হঁত্তে গেইয়ে বা আল্লায় জানে। ইবে বেড়াই টেড়াই আইয়েরে আবার কেতাখানি যাবে ঘুম গেইয়ে। ফজর ডাইক্কি মাত্তর উডি আল লই যাইবো গই, বিলত যাইবো গই, হাজ গরিবো গই। ইবে যে রাতি বেড়াইতে গেইয়ে মা বায়ও হই ন ফারে। আড়াইল্যা ফাড়াইল্যা হই ন ফারে। ইবার নাম অইলদে চোরা বেড়ানি। এনে, ইয়া বাপ ফুত বেয়াগ্গুন মাইক্রো 8 টোঁয়ার লই যার, তাও হদ্দে চোরা বেড়ানি। তই ইয়ো, 4 দিন্যা নাম আছে আঁরাত্তে। গরে দে 5 দিন্যা। কিয়া? দুশমনে রসুলর মাইয়াফোয়া ঘরে ঘরে আনি ঠেলাই ফেলাই দে সুন্নি অলর এডে। ইনরে ঝি শিখাই দিয়ে দে ওর বাফে। অ ঝি, নাজায়েজ বুলি ন হইস, ফিডর আড্ডি লারি ফেলাইবো। তো কি হবি? তওবা, 4 দিন্যা কেনে খায়, আঁরা ন খাই, শক লাগে, অবুক তওবা। আস্তে আস্তে কুল্লারি this. কুল্লারি this. তে 4 দিন্যা জাগাত 5 দিন্যা গরে সুন্নি অল। নাম দে দে 4 দিন্যা। আচ্ছা, আচ্ছা, যারাত্তে এলম আছে, ইতারা গরে দে 4 দিন্যা। আর কিন্তু বউর হতা উনিয়েরে গরে দে 5 দিন্যা। কিন্তু 5 দিন্যাত মাইধ্যে হনো সোয়াব নাই। না বলে কিয়া? وذكرهم بأيام الله لأنه لكل صبار شكور। আল্লাহ কতগুন নির্ধারিত দিন রাইক্যে, 4 দিন্যা, চাল্লিশা, ছমাসি, নমাসি, বছরি, এইল্যা নির্ধারিত দিনর ভিতরে খোদার নিয়ামত তালাশ গরো। ফত্যেক দিন ন, নির্ধারিত দিনত। বড় গরি হও সুবহানাল্লাহ। 4 দিন্যা ইবা নির্ধারিত দিন। কেনে? উগ্গা মানুষ মারা গেলে শোক ফালন গরিবো দে 3 দিন। শোক ফালন হদিন? 3 দিন। হাদিসে হদ্দে 3 দিন। হডিল্যা গরিবো দে? চুলাত অন ন জ্বালিবে, রান্না বান্না ন গরিবে, আড়াইল্যা ফাড়াইল্যা অলে আনি খাবাইবো, আত্মীয় স্বজন আনি খাবাইবো, এতাল্লাই চুলাত অন ন জ্বালিবে। জ্বালা না? ও আঁরাত্তে জ্বালা না? 1 নম্বর। 2 নম্বর অইলদে, এই স্বামী স্ত্রীর দেখা ন গরিবে, দাড়ি মোছ ন কাড়িবে, আজাইয়া ফারাইয়া হঅর ন ফিঁদিবে, শোকাহত পরিবারের সদস্য হিসেবে 3 দিন কাডাইবে। 3 দিন গেলে গই, এবেলা যেবে দিন আইস্যে হন দিন? আবার হঅ। 4 দিনের করণীয় কি? কোরআন শরীফে হদ্দে, এই যে অনরা 4 দিনের দলিল লেখি রাখো, আঁর তো ইয়াদ ন আছিল। মৌলানা আফজল আহমদ নঈমী হুজুর ইয়ত বসি দে, আঁরে হদ্দে ভাই তুই আইস্যস না, আঁই আইস্যি। হঅ 4 দিনের দলিল দে তো। অথচ আঁই মাঠত ওয়াজ গরি, কিন্তু 4 দিনের দলিল দি ন ফারি। হদ্দে লেখ। إذا حضر القسمة। আবু সাব অল, ভুল অইলে হইয়ো। إذا حضر القسمة أولي القربى واليتامى والمساكين। 4 দিনের দিন মানুষ মরি গেইয়ে দে, ইবার সম্পত্তি ওয়ারিশর ভিতরে বন্টন গরন। কিসমত শব্দর অর্থ সম্পত্তি বন্টন। অর্থাৎ বউ হোয়ানা ফাইবো, ফুসিয়ে হোয়ানা ফাইবো, বউর গিন ফইল্যা তুলি দিবে 2 আনা, তারপরে 14 আনা, 14 আনা ভাই বইনে ভাগ গইত্তো যাইয়েরে, এত সুন্দর ভাগ গরিবা দে, وللذكر مثل حظ الأنثيين, দুয়া মাইয়াফোয়া যেদ্দুর, উগ্গা মরদফোয়া এদ্দুর। বড় গরি হঅ সুবহানাল্লাহ। তখন তো বিরেনে তাইবো দে, আচ্ছা, মাইয়াফোয়ারে আল্লায় ঠগাইয়ে দে না, হমকা দিয়ে। ন ঠগায়। ইবে বাফত্তুন 2 আনা ফাইলে, বিয়া দি ফেলাইলে এডে জামাইত্তুন 2 আনা ন ফার না? অদে অদে 4 আনা গই, তো ঠগাইলো হডে? কোরআন শরীফর আয়াত। ওদের 4 দিনের দিন সম্পত্তি বন্টন গরিবে। সম্পত্তি বন্টন গইত্তো যাইয়েরে চেয়ারম্যান লাইবো, মেম্বার লাইবো, আড়াইল্যা ফাড়াইল্যা মুরব্বি লাইবো। ইতারা বইয়েরে হিসাব কিতাব গরি বন্টন গইত্তে গইত্তে দেরি অই যাইবো গই। তই এলা দেরি অই যাইবো দে। মইয়তর মালত্তুন উগ্গা হানা তৈয়ার গরো, মইয়তর মালত্তুন উগ্গা হানা তৈয়ার গরো, হানা তৈয়ার গরি ইবে শুধু এই বিচারক অলরে ন, উলিল কুরবা, প্রতিবেশী অলরে খাবো, ওয়াল ইয়াতামা, এতিম অলরে খাবো, ওয়াল মাসাকিন, মিসকিন অলরে খাবো। 4 দিনর দিন 1 নম্বর অইলদে সম্পত্তি বন্টন, 2 নম্বর অইলদে খানা ফিনা, 4 দিন্যা ফাতিয়া 2 নম্বরত, 1 নম্বরত অইলদে সম্পত্তি বন্টন। কিয়া? সম্পত্তি বন্টন গরি দিলে বলে এই মইয়তর রুহ বেশি শান্তি ফায়, বড় গরি হঅ। হদে হা, আঁই তো ঠাস গরি আই ফেলিলাম, আঁর ফুজ্জিরে সম্পত্তি ইন বন্টন গরি ন ফাইল্লাম। হদে ফাইয়্যে নি? তে তাইলে এই সমত মাইয়াফোয়াল মঅত থাইলে ঝিঝির ফরে যাইতো ন দিবো। অমা, ন যাইস, 4 দিন ভর থাক। ফুরানা মাইনষে হইবো দে, বাংলাদেশর ইন হত্তুন জানের। অমা, 4 দিন ভর থাক। ওই 4 দিনর দিন সম্পত্তি লই যাইবার লাই। তে বন্টন গইল্লো। তই ঝি অলে ফাইলে একখানি, ফুতাইনে ফাইলে দুইখানি। এভাবে ফাইদে রে। তো বইন অলরে হইবো দে, বইন, আঁর বাপ যেত্তে মারা গেইয়ে, 3 দিন শোক ফালন গরি ফেলাই। আজিয়া 4 দিনর দিন তোরা বেগ্গুন সম্পত্তির মালিক অই গেইয়স। তই কোরআন শরীফ অনুযায়ী, অ বইন, তোরার সম্পত্তি তোরা লই যা গই যা। তো বইন অলে হইবো দে, ভাই, তোরার ভিতরে খোদার ডর আছে দে, তোরা আল্লাহওয়ালা দে। আজিয়া 4 দিনর দিন কোরআন শরীফর আমল গরি, আঁরার সম্পত্তি ইন আঁরারে দি ফেলাইলি। অ ভাই, আঁরা অত্যন্ত খুশি অই। তো আঁরা ফাই, আবার ফুনরায় তোরারে গছাই দির। কিয়া? আঁরা বঅর বিডা উড়ি যাইয়্যুম, ফুজ্জি লইয়েরে বেড়াইয়্যুম, আর বঅর বিডাত আইস্যুম, এতাল্লাই তোরা সই ফুরি খা। এডিল্লা হইয়েরে যদি হনো বইনে ভাইয়র সম্পত্তি ফেরত দে, এদিন অইতে বলে ভাইয়র লাই হালাল, ভাইয়ে বইনর গিন সই ফুরি খাইলে হালাল। সুবহানাল্লাহ। আর 4 দিনর দিন যদি সম্পত্তি বন্টন ন গরো, ইনর নামও ন লও, ফলে আর উডান ফুরাই ফেলাইয়ো, এক গলাও, এক টাল। এতর এতর গাট্টি বাঁধি, ও বইন, আবালা যাগই, ফলে আর ফাতিয়া গইজ্জে, ইন তোর গুষ্টি লইয়েরে সারাই বিলা খা গই। ফলে আর দি বইনর দুঁরাই দিয়ো, সম্পত্তির কথা ন হঅ। এই 5 দিনর দিন বইনর সম্পত্তি যে ভাইয়ে সই খাইয়ে, ইতাল্লাই শবে বরাত নাই, শবে কদর নাই, হজ নাই, উমরা নাই, কিচ্ছু নাই, ফরিয়ার হক খাই ফেলাইয়ে দে তাল্লাই। কোরআন শরীফর ফয়সালা কত সুন্দর। ইন হইলে তিত্রে ফিডে ফিডে বাজিবো। হদে অনে কিল্লাই শুধু দৌদি আঁরারে বেজাল বাজাই দিবা। সালাতুন ইয়া। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। গোসা অইলে অন্য কোনো? এতাল্লাই 4 দিন্যা। আর ওয়াবি অলে তো 4 দিন্যা গইত্তো ন, কিয়া? ইতারা ভূমিদস্যু, ইতারা ফাইলে কবরস্থান ঠেইল্লাইয়েরে মাদ্রাসা বাঁধি ফেলাইবো। ইতারা তো ভূমিদস্যু। 4 দিন্যা গইল্লে তার গসব গরি খাই ন ফারে। তাল্লাই 4 দিন্যারে ফিরে এনে গদ দে। বইন অলল্লা আলাপ সালাপ গরি ফেলো গই। বুঝছো? ওই তো মৌখিকভাবে ইয়ান হইলে অইবো। অ ভাই, তোরা সই ফুরি খা। আঁরা তো যেত্তে লাগে এত্তে নিয়ুম। আর আলে দিলে দি ফেলাইলাম। তাইলে ভাইয়র লাই হালাল। তে এ হতা লুকাই রাখি, সম্পত্তির হতা লুকাই রাখি, ফলে এরে গাট্টি বাঁধি দি দূর দিকিলে। ছায়া লুডি আঁরাত্তে বানাই। ইয়া সমাজত যেবে ডঁর মানুষ অয়, ইবে শহরত উডি গই। ফল্লার বরত উঠি আঁই উডি ন ফাইত্তাম। ফোয়াছা ফরাইবাল্লাই উডি গই দি। তে এডে উডি ফোয়াছা, বউঝি, বেগ্গুনরে ফারামর কুরা বানাই ফেলাইয়ে। বছরর হনো ফিডা এডে ইতারা বানাই ন জানে। এই রান্না বান্না গরে দে এডে অলে মসল্লা চামিচ দি দে দে। বুয়ো গরি ফেলার বেগ্গিন দোয়া ফালা বুয়ো, ফল্লা টানা বুয়ো, বেগ্গিন বুয়ো। তে মান, এহন ছায়া লুডি দন বললে দুঃখ ন বুইজ্জে। তো এর মুলই দুয়া উগ্গুয়ার হাছে গেইয়ে। ওই যিন দুশমনে রসুল, ইন হয় দে বা ছায়া লুডি, মাইয়া লুডি, দরকার নাই, ফুরানা কুসংস্কার। এক কাম গরো গই, এতিমখানাত চইল দি ফেলো গই, গোস্ত দি ফেলো গই। হন না ন হন? অথচ ইতে ছায়া লুডি সম্পর্কে বুইজ্জে না? না মুলইয়ে বুইজ্জে? কিতাবত লেখে দে, কিয়ামতর মাঠত সূর্য বলে এত বেশি তেজ অইবো দে, মাথার উদ্দি আইবো, হাছে আইবো দেরি। এহন 9 কোটি 13 লক্ষ মাইল দূরত্তুন সূর্যর ফিট দিয়েরে তাপ দের দে, সহ্য গরি ন ফারির, এসি লাগান ফরের। আর মাথার উদ্দি আইলে শরীলরে ঘামতে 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 হানর লতি ফইজ্জন্ত ডুবি যাইয়ুম। হায়রে, রুহ ধরফরাইবো দে ছায়ার লাই, ছায়া হডে ফাইয়ুম? হদে ফিডা আডা বানাইয়েরে, আলোয়া দিয়েরে, তিন মসজিদর মুসল্লি, ফাঁচ মসজিদর মুসল্লি, সাত মসজিদর মুসল্লিরে সুন্দর গরি ফিডন ফাতিয়া দি হাবাই দিলে, হালিয়া কিয়ামতর মাঠত মাথার উদ্দি আইয়েরে ফিডা ইউন বিয়াগ্গুনে তোঁয়ারে ছায়া দিবো। তাইলে নাম অইয়্যে দে ছায়া লুডি। নাম অইয়্যে দে কি? চট্টগ্রামি অলে সংক্ষেপে হয় দে সঁঅর লুডি। তাইলে আঁরার সমাজর মাঝে ইন আছিল নে ন আছিল? জারত বানাইয়্যে তে হনো হষ্ট ন অয়। ফারাইল্যা মাইয়াফোয়া ভাঙ্গি আইস্যে। অতে এক কিলি ফান হাইয়্যে, না বেলা বিস্কুট এক কাপ চা হাইয়্যে। এনে মেলতে, মেলতে, মেলতে 28 টুয়া মেলিলি। এলা তুঁই উডো, আঁই বই। ফারাইল্যা অলে গরি ফেলি। এই ছায়া লুডি ফইজ্জন্ত কমবখত দুশমনে রসুল মুলুই অলে মাইনষরে হদ্দে, ইন বেগ্গিন কুসংস্কার, ইন তুলি দঅ, মেরাজ ইন কুসংস্কার, বরাত ইন কুসংস্কার, বেগ্গিন কুসংস্কার হই হইয়েরে তুলি দের না ন দের? তাই উগ্গুয়ারে হই যাইচ্ছে, তোরার লাই কিছু নাই কিতাবত। এনকা, আঁরা তো কিতাবত বউত কিছু পাই। হদ্দে ভাইয়া, আঁরার মাথা ও সতাড়ে কিছু আছে? সাইডে এড়ো কিছু নাই, আশা ফেলি। হদ্দে আঁরার ইসলামত কিছু নাই দে, ইয়ানর ফরিচয় অইল দে আঁরার মাথা, মাথা, মাথা। আচ্ছা, হদ্দে তোরা এত নাইত হডে ফস? হদ্দে নাইত ন লাগে। আঁরা উগ্গুয়ারে উগ্গুয়া আঁসা ফেলি, ট্রেনিং আছে। উগ্গুয়ারে উগ্গুয়া আঁসা ফেলি। শুক্রবার দিন ফজরত ফইর ফের হালা গরি ফেলি, মুদা আঁসাইয়ুম দে। তা হদ্দে নাইত ছাড়া তো অইন্য কে আঁসাইলে ফোরায়। হদ্দে আঁরার চামড়া ইন গন্ডারর চামড়ার ডোল, এডে ফোরানি নাই। বিলেট আসমান দিলেও ফোরাইতো ন। দুশমন রসুল বেগ্গিন তুলি দিবার লাই আইস্যে দে, বেগ্গিন। বেগ্গিন তুলি দিবার লাই। চাল্লিশে কি? যেন আঁরার এখনো চাল্লিশে আছে। তবে তাৎপর্য বেগ্গুনে কি জানে না? ও আঁই যদি হই, ও চাল্লিশে ইবা কি? 40 দিনর দিন ফাতেহা দি দে হুজুর। ইয়ান ছাড়া আর কিছু হইত ফারিবো না? আঁই হই তুলি। মইয়তরে হাইট্টেরত তুলি 40 কদম মঞ্জিল গরে না ন গরে? 10 কদম বাদে বাদে হান বদলে না? 40 কদম মঞ্জিল গরে। মঞ্জিল শব্দর অর্থ অইলদে ঠিকানা। মঞ্জিল শব্দর অর্থ কি? যেন আঁরা দোয়া গরিবার সমত হই দে, আল্লাহ অনরে মঞ্জিলে মকসদত ফোঁছাই দউক। হই না ন হই? মঞ্জিল শব্দর অর্থ অইলদে ঠিকানা। হদ্দে হার ঠিকানা? ধড়গানত্তুন রুহ বাইর অই গেইয়ে দে। ধড় ইয়ান গেইয়ে গই কবরত। রুহান বলে ওই 40 কদম মঞ্জিল গইজ্জে দে। এডে ভুতুর ঘুরি ঘুরি, ঘুরি ঘুরি থাই যায়। আতিনে দুয়ার দি খোলা ফাইলে এডে গলে ঘরত। বাড়ির দি দুয়ার খোলা ফাইলে গলে। কিল্লাই? ফয়লা নামাজ ফইজ্জে দে এডে দোয়া গইজ্জে, আল্লাহুম্মাগফিরলি ওয়ালি ওয়ালিদাইয়া। এন হই দোয়া গইজ্জে দে, এই কোরআন শরীফ ফড়ি দোয়া গইজ্জে দে, দান খায়রাত গরি দোয়া লই গইজ্জে দে। এই ইন লইবাল্লাই খুসা বানাইয়েরে গলে বলে খুসা। সুবহানাল্লাহ। তো এতাল্লাই আঁরার বুড়ো বুড়ি বুজুর্গ আলেম অলে হই দে মা, তোঁয়ারা আজইন্যা বেল ডুফি গেলে, আঁইডে ফানি বার মিক্যা মেলা ন দিবে, তোঁয়ারার বুড়ো বুড়ি রুহ ঘরর দুয়ার আইয়্যে দে, তোঁয়ারাত্তুন সোয়াবর গাট্টি লই যাইবাল্লাই। আতিক্যা আঁইডে ফানি তেরার গাত ফরিলে, অবুক কাঁদি কাঁদি যাইবি গই দে, বদদোয়া দি যাইবি গই দে। যেত হামাইবা হামো, লেসে ফিডি লত ফাইতা ন, বদদোয়ার মালিক অইবা দে। এতাল্লাই আজইন্যা বেল ডুফিলে, খবরদার ফানি বাদ দি মেলা ন দিবে। ফুরানা মাইয়াফোয়া অলে ফানি বাদ দি ফেলাইয়ে না? জাম ভরি রাই দি। ফজরর সূর্য উঠিয়র। আচ্ছা, ইন হইবাল্লাই। এহন ইন শিখাই দে বউরে অউরি। হনে শিখাই দে? এহন অউরি আছে না? ঘরত যাইছে তো অউরি বউ দুনুয়া ফ্যান বিদি বলি। ঠিক আছে, ঠিক, ঠিক, ঠিক। অউরি হুনলো, বউ হুনলো, হারাম যদি চিনতে। ঠোঁট বেয়াগ্গুনর কডিল্লা লাল। মরদ ফোয়াল বউত ভদ্র। ফোয়া ডঁর অইয়ে যেত্তে ফোয়ায় শার্ট গাত দের, হদে বউ আঁর ফোয়ায় শার্ট গাত দের, আঁই গাত দিলে কেন অইবো? আঁই আজিয়াত্তুন পাঞ্জাবি গাত দিম দে। বয়স অই উডিলে ইতারা কি গাত দে? কিয়া ফোয়ায় শার্ট গাত দের দে? মাইয়াফোয়ালত্তু শরম ইয়ান নাই। যত বুড়ো অর এত ফোয়া অর, হতরা লই দিয়া ঢিলা লাগবো, থ্রি পিস। ভদ্র অই যঅ গই। সময়ে সময়ে ভদ্র অই যন ফরে। কি হইতাম চাইর ন? এই যে এই আঁইডা ফানি বাআরে ন ফেলাই, বুড়া বুড়ির রুহ বলে ঘরত আইয়ে, ঘরত আইয়ে। এতাল্লাই 40 দিনর দিন রুহ বলে ভিডা ছাড়ি যাইবো গই। এতাল্লাই ফাতিয়া দিয়েরে বাফে যেডিল্লা শার্ট ফিন্দি, পাঞ্জাবি ফিন্দি, এডিল্লা পাঞ্জাবি কিনিবে, এডিল্লা লুঙ্গি কিনিবে, এডিল্লা গঞ্জি কিনিবে। উজুর যাইবে চাল্লিশে টানিবো, ইবারে ঘরর ভুতর বেগ্গিন ফিন্দাই দিবে। ফিন্দাই দেওনর মানি অইয়ে দে, তোঁয়ার বাফরে ফিন্দাই দিলে দে। ইয়া থার্ড ক্লাস হঅর হতিল্লা অইয়ে, মুলুই হয় দে আঁই গরিব অইলে এডিল্লা থার্ড ক্লাস ন ফিন্দি। দেওয়াত যেতে লই যাই দে খালি কি গরি দি ফেলি। ইবা বেচারার ধন দৌলত, ইবা বেচারার ভিডে, ইবারে হঅ দে লং কলট। ইন হতা অইলে? হঅ চোর ভালা গরি উজুররে ফিন্দাই দি, তারফরে দি রান্না বান্না গরি গাট্টি বান্ধি দি, তারফর আস্তে গরি উজুররে, বুড়া বুড়ি অইলে উজল বাত্তি জ্বালাইতো। গাঁডার আগা ফার গরাই দিলে, অর্থাৎ ভিডেত্তুন বাইদ্দি নেলাই দিবো দিয়া, রুহরে ইজ্জতর সহিত ফথ দিয়েরে, ইয়ান কি কিতাবত হন ফরে না, ইন কুসংস্কার। ওডা, নুয়া নুয়া বাইয়ুন বাইর অইলে, রাবাইলে চুরুনি তুই গলাই দঅ দে, ইন কি সংস্কার না? ইন হন কিতাবত আছে দে? কোরআন শরীফত আছে না? রাবাইলে চুরুনি দিয়ে বাইয়ুন ফোয়াত। নুয়া নুয়া মরিচ বাইর অইলে ফাইস্যনি ফোয়াত, ইন কোরআন শরীফত আছে না? ইন কেনে গটগটাই গল? খালি দলিল, খালি দলিল। আরে, আমার কত এলম একবারে সুইচ গেটর ফানির ঢইল্লে বলখাত, বলখাত, বলখাত গরের। দলিল তো দে। তেমনই ফতুত কামাল সাবে ফাইক গারি দিয়ে উগ্গো। মাইনষে ফানি খাইলে সোয়াব অইবো না ন অইবো? এতাল্লাই কি কোরআন শরীফত্তুন দলিল আনন ফরিবো না? ইঁত ফাইক গারিবাল্লাই কোরআনর দলিল লাইবো। কুসংস্কার হইয়েরে সমাজরে নষ্ট গরি দিদ্দে, এডিল্লা কতগুন দুশমন রসুল আছে না নাই? ইন আঁরার সুন্নি আলেম অলে মাঠে ময়দানে হই দিয়ে, আইজো অনরা ঠিক লই দে, নইলে বেগ্গুন ইতার লই যাইলো, আঁর লই যেন ঠিক কর, ইতার লই গেলো ঠিক। তো, তোঁয়ারা এতাল্লাই বুড়া বুড়ি অলে হই দে গুস্সা লইয়ো, বালর ইমান বলে কচু পাতার ফানি। এনে ফরি গিয়ে। ঠিক। ইমাম শেরে বাংলা হুজুরর ঝি জামাই আল্লামা হাশিমে হইয়ে দে, সুন্নি অল হনোদিন ওয়াবির মজলিসে ন যাইবে, দুশমনে রসুলর মজলিসে ন যাইবে। এখন যদি তেলে ঠিক কঅ, ঘরত আইয়েরে বউয়ে তোয়া ফেতে ন গিয়ে গই। দুশমনে রসুলর হনো মাহফিলে তো ন যাইবে। হারাম। দুশমনে রসুলর মসজিদত নোয়াজ ফরিবে। মসজিদ ইয়ান মসজিদে দেরার। কিয়া? যে মসজিদত থিয়েরে সব সময় নবীর বিরোধিতা গরে, অলি আল্লাহর বিরোধিতা গরে, মসজিদ ইয়ানর হুকুম অইয়ে দে মসজিদে দেরার, ইয়ানর মধ্যে নামাজ ফরন হারাম। আর হনে হয় দে, এই তারা দোষ গইজ্জে রে, মসজিদে কি দোষ গইজ্জে? এইলে হয় না? আইলিত ফরিবে নামাজ, রাস্তাত ফরিবে, তই ইউনর মসজিদত ন ফরিবে। হডে সুন্নি আছে দে, আধা মুন্নি বেগ্গুন। কা দুরুদ শরীফ ফরো, সালাতুন ইয়া। তাইলে চাল্লিশে কিতাবত আছে না নাই? আছে। চাল্লিশে। 4 দিনে। ইন কিতাব লেইখতো ন। 1500 বছর যিন গরি আইস্যি, ইন বেগ্গিন জায়েজ গরি আইস্যি দে। এত্তের মানুষ শরীয়তর বাদ দি ন চলে। আঁরা শিক্ষিত অইয়েরে লড়ি গেইয়ি দে। আঁরা ছোট থাকতে ভাত খাইতাম বইস্যি দে, এত্তে চেয়ার টেবিল ন আছিল। ফিরাত বই ভাত খাইতাম, বেগ্গুন। তার বাজি তারা হইতো, "ফুত, আত বাদ দি দিও। রানরে এরাই ফেলাইলে ফেট ডঁর অই যাইবো।" আত বাদ দি দিয়ে হঅ, ফইল্যা লবণর মধ্যে আঙ্গুল দিয়েরে, এক্কেনে বিসমিল্লাহ হঅ। বিসমিল্লাহ দি লবণ বাজাইতাম। আঁই দে বাজান, বিসমিল্লাহ দি ভাত খাইলে নয় নে লবণ কা? হদে না ফুত, লবণত তো কি আছে? নিয়ামত আছে কি? হদে ফেট যেত্তে খাইল্যা অয়, এর ভুতর কিরমি যিনে ভাত হজম গরে, ইনে যুদ্ধ গরে, এনে গরি যুদ্ধ গরে। এই টাইমত বেশি ভাত গেলে ছিঁড়ি ফেলাইবো দে, অদো অদো যাইতো ন। এতাল্লাই লবণর ফানি ফইল্যে ফুত, কিরমি বেগ্গুন সিধা অইয়ে জাগায় জাগায় ভাত ফৌঁছি যাইবো। বুড়া বুড়ির হতা হতা ন? এতল্লা বুড়ো বুড়ি অলে আঙ্গুলর মাথার লবণ বাজাই বিসমিল্লাহ হইতো। ওই লবণর ফানি গেইয়্যে মাত্তর কিরমে বেগ্গুন সিধা অই গেইয়্যে। আর যুদ্ধ ন গরের, ভাত অদে অদে পজিশনে ফৌঁছি গই। এ লবণ আছে না? আছে না? নাই। খোয়াইশে বইয়েরে ভাত খাওন নাই। ভাতর বাসন টাসন বেক্কিন উইদ্দা গরি টেবিলে তেরে বেলা যাত্তে মনে হয় তেইলে খ। কিন্তু বুড়ো বুড়ি অলে ভাতর ডেস্কি উইদ্দা ন গরে। কিল্লাই? হাদিসত আছে, আঁই হইয়ু ন। ইমাম শেরে বাংলা এনে ইবে হাদিসর আমল গইজ্জে, মূল হাদিস যিবে ওহুদর যুদ্ধর ফরে ওই দিন আঁই হইয়ুম। ইমাম শেরে বাংলা হুজুর বাড়ি মেহল, ফরিয়াদ। এডে কলেরা বেরামে মানুষ মরদ্দে, অবাজি কলেরার এখন চিকিৎসা ন লাগে। এখন ঘরে ঘরে চিকিৎসা কা, স্যালাইন দিশা গরি খাইলে, মানে, ফ্লাজিল মেলাজিল খাইলে কলেরা যাগই। এত্তে কলেরা বেরামর হনো দাবাই নাই দে। যেবে ডেইয়ে ইবে ওই মরি গিয়ে। এইল্লে মইত্তে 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 কালাচান্ডি ফারগোড়া লাল অই গিয়ে। ইমাম শেরে বাংলা হডে জানো নি? গেত মইধ্যে বার্মা গিয়ে দে ওয়াজ গইত্তো। এত বাঙালি অল বেশি বার্মা রেঙ্গুন থাইকতো তো। ইয়ানে দুবাই শহরত, মস্কাট, ওমান, কাতার, কুয়েত, বেকুলো যার। এত ফইসা কামাইবাল্লাই যাইতো দে বার্মা, রেঙ্গুন শহরত। তে শেরে বাংলা হুজুররে ইতারা ফত্যি বছর লই যাইতো ওয়াজ গরিবাল্লাই। তে এডে মাইনষে কাঁদি কাঁদি হদ্দে, একটা মুলুই আনিলাম, ফারা বন গরাইলাম, ভিডা বন গরাইলাম, হনো রকমে কলেরা ন থামের। আঁরার ঘরর উগ্গা হডে গেল গই, ইমাম শেরে বাংলা থাকিলে এক্কান না এক্কান রাস্তা ফাইতাম, সুবহানাল্লাহ। তে ইবে আইস্যে। আইস্যে আর বেগ্গুনে বাড়ি ঘিরি ফেলি, অ বাজান, অ বাজান বাঁচাও, অবস্থা ভয়াবহ। এনে নিলি, এই, তোরা দুইজন যা। ওই আটাজারি গরুহাটা মাদ্রাসা আছে দে, হুজুরে নাম দিয়ে দে গরুহাটা মাদ্রাসা। আটাজারি মাদ্রাসা। গরুহাটা মাদ্রাসা, তুই উগ্গা গরু লইয়া গই, 2 মনি, 2 মনি। উগ্গা লইয়া গই। তই উগ্গারে উগ্গা হদ্দে, উগ্গা হদ্দে, আর উগ্গারে হদ্দে, আচ্ছা, গরু ছল বলে জহরন মানা, হুজুরে ইন কি হয়? তোরা হদ্দে, তুই কেন ফাক্কা ওয়াবি ফাল্লার ওরা? হুজুরে যেন হয় এন উনিবি দে না, গেড়ে এখতলাফ কিল্লাই গরো? গরু উগ্গা লই আইস্যে। গরু উগ্গা লই আইস্যে। আনিয়েরে ইবে উডানত তিয়া গরাইয়ে, মুলুই অলরে হদ্দে তোরা 10 শত ফর, কোরআন শরীফ তেলাওয়াত গর, আর গুনরে হদ্দে তোরা চুলা টুলা তৈয়ার গর, আর কিয়ারে হদ্দে তোরা গরু জরা। তে হদ্দে লছি লই ফেলা, লছি লই ফেলা। হদ্দে হুজুর ন যাইবো গই? হদ্দে না, লই ফেলা। গরুত্তুন লছি লই ফেলি, অন অন চাইরো ঠেং চেক্কারাই গির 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 হাঁফের গরু ইবে। হুজুর যেত্তে ঢাকে গেইয়্যে, ধরাত গরি গরু ইবে লুডি গেইয়্যে। আর জনে হদ্দে উদো হুন্দর, হুন্দর, হুন্দর ওডা। ফিডিদি ধরন ফইত্তো না, হুন্দর। হুজুরে বিসমিল্লাহ, আল্লাহু আকবার দি জরাই। জরাই রান্না বান্না গরি ফেলি। তে আর জনে হদ্দে হুজুর, হদ্দে ন মাতিস, ফরে হইয়ুম বিয়াগ্গিন, ন মাতিস, রান্না বান্না গর। রান্না বান্না গইজ্জে, ফাতিয়া দি হুজুর ডেকর সামনে আইয়েরে, এক্কিনি গরি ডেকরে উইদ্দা গরি এদ্দুর। ফাতিয়া দি দি থিয়াইয়েরে, ফাতিয়া দি হইয়ে দে মেহলবাসী যেত্তা আছে, বেগ্গুনর ঘরত্তুন ডেকচি ফাতিল আইনতো হ, এত্তুন তবরুক দে, কলেরা অইয়্যে দে ইতারত বন্ধ অই যাইবো, আর ন অয় দে ইতারত অইতো ন। সুবহানাল্লাহ। ইমাম শেরে বাংলা হদ্দে। হদ্দে, আচ্ছা, মেহল গোডা দ দিতাম হর, 2 মন আন্তাজ গোস্ত, কেন অইবো ইয়া? আর জনে হদ্দে তুই ওয়াবি ফাল্লার। তুই আর নইলে হুজুরে হই দিয়ে নুন, আর কাঙ্গা হস। বেশি চিন্তা গরন ভালা ন। এই ডেকরে উইদ্দা ন গরে, তোরা, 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 তোরা গরি দিয়ে দে। গোডা মেহলবাসীরে দি, যেতক্কিন গোস্ত আছিল ডেকত, এতাইন অদে অদে রই গিয়ে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, ঈদে মিলাদুন্নবী, হায়াতুন নবী, আহলে সুন্নাত ওয়াল জামাত, হযরত আলহাজ মাওলানা আবুল কালাম বায়ানী সাহেব। সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহুরে টুকরো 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 গইত্তে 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 70 টুকরো গইজ্জে। আল্লার নবী লাশ তোয়াইন্নি আনিয়েরে টুকরো বিয়াগ্গিন বাজাই বাজাই দি সুন্দর গরি ডাঁডো গরি কফন দি বাঁধি দাফন গইজ্জে যে এখনো 15 আত লাম্বা অইবো কবর শরীফ ইবে। সৈয়দনা আমির হামজার। ও ওহদর ফাআরর কিনারে। তই হুজুরে বেশি হাইন্দি। তো ফজর নামাজ ফরি 3 দিন উপর্যুপরি জিয়ারতত গিয়ে হুজুর। মসজিদে নববীত্তুন 3 মাইল ফথ আঁডিয়েরে গিয়ে দে, উয়ার সাহাবা অল গিয়ে। 3 দিন উরুর গিয়ে। 4 দিনর দিন উট লইয়ে, ভেড়া দুম্বা লইয়ে, ডেস্কি ফাতিলা লইয়ে, রান্না বান্নার সরঞ্জাম বেগ্গিন লইয়ে। এরা সাহাবা অলরে হদ্দে, সাহাবা, উট জবে গরো, ছঅল জবে গরো, দুম্বা জবে গরো, রান্না বান্না গরো, আর কে দশত ফরো, আর কে মিলাদ কিয়াম ফরো, বেগ্গিন শেষে আল্লার নবী ইক্কিনি গরি ডেক খোলাইয়েরে ফাতিয়া দি, দিয়েরে ফাতিয়া দি হদ্দে, এলা হাবাইতি থাকো, এলা হাবাইতি থাকো। সাহাবা ফুছার লদ্দে, রসুল, ডেক উইদ্দা গইল্লে কি অইবো? হইয়ে দে, ঢাকনা উইদ্দা গরি ফেলাইলে বরকত যাইবো গই। এতাল্লাই বরকত থাইবাল্লাই ঢাকনা অদ্দক উইদ্দা গরিবা দে। এই হাদিসর আমল গইত্তো যাইয়েরে ফুরানা বুড়া বুড়ি মুরব্বি অলে যতক্ষণ ভাত বাইজ্জে ডেস্কিত্তুন উইদ্দা ন গরে, আদ্দা আন্দাজ উইদ্দা গরি হাঁড়ি দিয়েরে ভাতেত্তুন গুতে গুতে লইয়ে দে, উইদ্দা ন গরে। কে? উইদ্দা গইল্লে বরকত যাইবো গই দে। বড় গরি হঅ, সুবহানাল্লাহ। আজিয়া দেশ বিদেশত্তুন আয়, আমেরিকাত্তুন, লন্ডনত্তুন, এই লেন্ডার গুষ্টিতে যিন দেইক্কে, ইন আমল গরের, আঁরা তো টেবিলর মাঝে বেগ্গিন উইদ্দা গরি দি। মানে, তই আঁরা হাদিসর উঅরে আমল গরি? যিন কিতাবত আছে, ইন কুসংস্কার হঅর, আর আমেরিকা লন্ডনি অলর সোঁয়াছা, ইন সংস্কার ন মিলই। তাহলে শাররুশ শারারে শারারুল উলামা, খাইরুল খিয়ারে খিয়ারুল উলামা। জাহান্নামি দল অইয়ে দে ফইল্লা নম্বরত মুলুইর দল, আবার বিয়স্তি অইয়ে দে মুলুইর দল। কিল্লাই? মুলুই ন থাইলে শরীয়ত তাজা থাইকতো ন, থাইবো না? থাইবো না? আক্দ হনে ফরাইবো, জুমা হনে ফরাইবো, মাদ্রাসাত ফোয়ালরে কিতাবর এলম হনে দিবো? দিন ধর্ম ধরি রইয়ে দে আলেম অলে। আবার হতুগুন জালেম অইয়ে আলেমর নামে, ইউনর মুখত বেজি সবসময় মিলাদুন নবী কুসংস্কার। এই কি নাম হয় যে জুলুস কুসংস্কার, 4 দিনে চাল্লিশে কুসংস্কার, বেগ্গিন কুসংস্কার। সংস্কার এক্কানও নাই। কিন্তু কুসংস্কার হইবাল্লাই আঁরার সামনে ন অইয়ে। আঁরার সামনে ন অইয়ে। বাদ দি হবি দিয়ে, দেবে দে খালি বাদ দি আঁর সমালোচনা, চার দোয়ানে, চার দোয়ানে চলিবো। গাইল দিয়ে হবি দে। কিয়র গাইল দিয়ে? আঁই কি আরে হাঙ্কির ফড়ক কিনে? তো গাইল কিয়র? দুশমনে রসুল। ইমানদার হিসাবে থাকো, বাল মুলুই ফরক ন গইজ্জো। উগ্গা বাল মানুষ মরি গিয়ে, সুসিক্কা খালা। গোসল গরানোর ফরে চেহারা ইয়ান হাঁচি অলইদর ঢইল অইয়ে। তে উগ্গারে উগ্গা হদ্দে, ফাতেমার বাপ, ফল্লা বর এবাদত বন্দেগি ন গইত্তো, চেহারা কেনে ঢইল অলইদর ঢইল অইল? হদ্দে ভাই, আজরাইল ইমানদার ন নে? আজরাইল কি? ইমানদার ন নে? ইমান ইয়ানে তোর দৌলত। ইমানর লয় আমল থাকিলে নূরুন আলা নূর, তবকা বাড়িবো দে। কিন্তু বেহেস্ত ফাইবাল্লাই ইমান শর্ত, বেইমানর লাই বেহেস্ত নাই। বেইমানর লাই বেহেস্ত নাই। ইমানদার মারা গেলে বাবানে মাফতুহানে মিনাল জান্নাহ। আল্লাহর বলে খবর দিয়েরে আই ফেলাইলি, 40 কদম আই ফেলাইলি, এই ফেরেস্তা অলে জন্নতল্লাই দুইয়ান রাস্তা গরি দিবো, রাস্তা। হদ্দে তই এক দৌড়ে খুশি বেহেস্তত যাইবি গই। বেহেস্তত বেড়াই টেড়াইয়েরে কবর যেত্তে আইস্যে, দেখে দে কবরও বেহেস্ত, বেহেস্ত বেহেস্ত, কবরও বেহেস্ত। এই কিয়ামত ফইজ্জন্ত আরেক্কান বেহেস্ত ফাইবার আগে ইমানদাররে এই কবর ফইজ্জন্ত আল্লায় বেহেস্ত ফরিণত গরি দে। কিন্তু আঁরা হইদ্দে, আঁর বাফর কবরত 30 ফুট ফানি গলইয়ে, আঁর বাফর কবরর উদ্দি বটগাছ উডি চিবি ধইজ্জে, ইন আঁরা হইদ্দে। তোঁয়ার বাফ এন হাম গরি গেইয়ে দে, নবীর আশেক আছিল দে, ইবার কবররে বেহেস্ত বানাই দুনিয়াত্তুন গেইয়ে গই। তাহলে অলি আল্লাহর দামানত থাকিবেন। আঁই অনরারে অনুরোধ গইজ্জুম, হযরত মনশা আউলিয়া রহমতুল্লাহ আলাইহির মাজার সংস্কার গরিবেন, গায়েবত্তুন অই যাইবো গই। রাস্তা উগ্গা সংস্কার গরিবেন, ফতর মাইজ্জে এক্কান সুন্দর গরি গেইট গরিবেন। ইয়ান এই এলাকার মানুষর লাই গৌরব। ও অনর বাড়ি হডে? হযরত মনশা আউলিয়ার বাড়ির ঢাকে। ঠিক নে? আর ফরিচয় দিবার আর কিছু লাগিব না? তই ইবারে জঙ্গলর ভুতর জীবন মারবে ফরি রই দেরি। কিন্তু অনে এজাজত লঅ না। আলেম ওলামা দিয়েরে, বুজুর্গ আলেম ওলামা দিয়ে এজাজত লঅ না। আজি আঁরা সাদেক শাহর মাজার গইজ্জি দে, এই মাজারর কারণে ইতাক্কান দাখিল ফইয্যন্ত মাদ্রাসা চলের, মসজিদ চলের। কালু শাহর মাজারর উছিলা দি ফাজেল ফইয্যন্ত এক্কান মাদ্রাসা চলের, মসজিদ চলের। এই অলি আল্লাহ ইবার উছিলা দি, দেইবা দে আঁর কামাল সাব তারা যদি এক্কান মাদ্রাসা গরে, দেইবা দে কে জাগা দি ফেলার, কে বিল্ডিং দি ফেলার। কিয়া? এই গুরা গুরা ফোয়াইন যদি কামাল সাব তারা ধরি ন রাইক্তো, এইন ওয়াবি অলে নিতো গই, নিতো না ন নিতো? তই এর বেত দি ফিডি ফিডি কইতো, "ওরস খাবি নে, ওরসত যাবি নে?" আর আঁরার গুনরে লাইন ধরি থিয়া গরাইয়েরে কি হর? সবসে আওলা, সবসে اپنے مولا کا پیارا ہمارا نبی، دونوں عالم کا سب سے আঁর নবীরে ডাকের না আরো গুরা ফোয়া অলে? এই মাসুম বাইচ্চা ইউনে আইয়েরে নবীরে ডাকিবো। সিরা বুগুত লই, কোরআন শরীফ বুগুত লই, বাড়িত্তুন বাইর অইয়েরে আইসতে বলে, এলাকার মাঝে যেতুগুন কবর আছে, يرفع العذاب تلك القرية 40 يوما। ওই গ্রামত যেতুগুন কবর আছে, সমস্ত কবরর আজাব বলে 40 দিনর লাই খোদায় মাফ গরি দে দে, এই মাসুম বাইচ্চা অলে সিরা কোরআন শরীফ বুগুত লই আইলে। ইবা এই উদ্যোগ লইয়েরে গইজ্জে বুলি সুন্নি নুরানি বোর্ডত্তুন এজাজত লই জামিয়ার আদলে এত্তুন ফরিলে ফোয়াইন জামিয়াত যে টিকি যাইবো গই। কিল্লাই? জামিয়ার নেসাবি নালি দিয়ে। আঁর মুর্শিদে করিম হুজুর আল্লামা তৈয়ব শাহ হুজুর কেবলা, এই যে বছর যাইবো গই, ইয়ার আগর বছর, এই নইমি সাব তারা বেগ্গুনরে ডাইক্কে। জামিয়ার বারান্দা, মসজিদর বারান্দা বিরাট আছিল। তে হদ্দে, এই একদল ওয়াবি বানো, একদল সুন্নি বানো। কিছু কিছু বিষয়র মোনাজারা বাজাই দাও, আঁই এক্কানা উনি। তে মোনাজারা গইত্তে গইত্তে গইত্তে, অথচ বেগ্গুন জামিয়ার ফোয়া। কিছুক্ষণর লাই ওয়াবি অই দেরি। এডে ওয়াবি জিতি গিয়ে, সুন্নি উডি গিয়ে। হুজুরর চেহারা মলিন অই গিয়ে। চেহারা যেত্তে মলিন অইয়ে, ডরে কে মাতি ন ফারের। নইমি সাব হুজুরে, হুজুর, আঁরা বউত মুশকিলত ফইজ্জি। সরকারি নেসাব ফরাইতাম যাইয়েরে, আঁরার ফোয়া এডিক্কে দুর্বল অইয়ে। আঁরা সরকারত্তুন বেতন খাই। তে হুজুর কেবলা হদ্দে, নঈমী সাহেব, देखो, आप लोग कुरान पढ़ाते हैं, हदीस पढ़ाते हैं, तफसीर पढ़ाते हैं, लेकिन आपके बाद कौन पढ़ाएगा कुरान और हदीस? ठीक है, सरकार से तनख्वाह लेते हो, ले लो, सरकारी निसाब भी पढ़ो, लेकिन उस पर और भी फनूनात इजाफा करो और जामिया की मुदर्रिसीन और मुहद्दिसीन को काफी तनख्वाह दिया करो, क्योंकि दूसरी तरफ नजर उठा के नहीं देखे। হুজুরে হদ্দে, ফনুনাত, ফনুনাত মানি উর্দু, ফার্সি, নহু, সরফ, বালাগত, ফসাহত, যিনর দ্বারা শক্ত আলেম অয়, এডিল্লা কিতাব ইন ফরো, যেট্টা শিক্ষক সরকারি, এট্টা বেসরকারি শিক্ষক রাখো, বেতন জামিয়া দিবো, জামিয়ার বেতন আল্লাহ রসুলত্তুন আঁর বাজানে খুঁজি লই। সুবহানাল্লাহ, সুবহানাল্লাহ। জামিয়ার ফোয়া অলে মাইর দেওয়া ন যায়। ওয়াবি অলগুন তো বাজারত গেল গই, তোরা বাইনর লাই, তোরা বুলর লাই, তোরা আলুর লাই। জামিয়ার ফোয়া মাইর দেওয়া ন যায়। গাউসিয়া কমিটির ভাই অলে বাদশার মতো টিঁয়া লয় দে। টিঁয়া লইতে গেলে কি আর এডে চা ছাড়া আইস্তো ন দে, ঠিক না বেঠিক? টিঁয়া লতে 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 ঠালাই ফেলি দে। এক্কান জামিয়া দিয়া 250 জামিয়া চলের সমগ্র বাংলাদেশত, 250। বড় গরি হঅ সুবহান। নারায়ে তাকবীর, নারায়ে রিসালাত, হযরত আব্দুল কাদের জিলানী, মহানিন্দা অলি হযরত খাজা মঈনুদ্দিন চিশতি, শাহেনশাহে সিরকট, জিন্দাবাদ। কমিটি বাংলাদেশ, জিন্দাবাদ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। তাই অনরারে বুঝাইতাম চাইদ্দে, এলম আছে জামিয়াত। এই জামিয়ার আদলে যে নেশাব আছে, এই নেশাব আঁর কামাল সাব আইন্নি দে, আঁরে দেখাইয়ে, হদ্দে হুজুর, আঁরা ক্লাস যিবা বাড়িবো, ইবা বাড়াই ন থাকিম। চাই হদ্দুর বাড়াইত পারি, আল্লাহ যদি ঘরর ব্যবস্থা গরে, জাগার ব্যবস্থা গরে, তইলে এই হিসাবে তেঁইরে সহযোগিতা গরিবেন। অনরা বেগ্গুনে মিলি ফাইল্লে আঁর মনসা শাহ হুজুর কেবলার, মনসা বাজির পাশে যদি হনো মাদ্রাসা বাঁধিবার জাগা থাকে, বেশি কবুল অইবো, হুজুর বেশি খুশি অইবো। একবারে এই মাঝে এক্কান মাদ্রাসা সুন্দর গরি গরি দিলে এই জামিয়ার আদলে চলিবো। আর আঁরার এই গুরা গুরা ফোয়া দুশমনে রসুল অলে নিত ফাইত্তো ন, নিত ফাইল্লে এই ছোড হালে ব্রেন ওয়াশ গরি দিলে ইতারে আর সুন্নি বানান সম্ভব অইতো ন। ঠিক, ঠিক, ঠিক। এতাল্লাই এক্কানা ফোয়াছা ধরি রাইবাল্লাই, ছোড ফোয়ালারে ব্রেন ওয়াশ গরি দিবো দে এতাল্লাই, ইতারার হাম অইয়্যে দে জাগায় জাগায় ঘর ভাড়া গরি গরি ফোয়া ফরন। এতাল্লাই আঁরা সুন্নি অলে, আঁর জুবাইর সাবরে আল্লায় রহমত গরক, তেঁই নিজে শঅরিয়ান ফইয্যন্ত ছাড়ি দি, সুন্নি নুরানি বোর্ড খুলি, সমগ্র চট্টগ্রামত কয়েক হাজার মাদ্রাসা এহন দি ফেলাইয়্যে, ওয়াহাবি অলল্লাই অ্যাটম বোম অইয়্যে, বয়ানি সাবর ওয়াইজ ন লাগের আর, সুন্নি নুরানি বোর্ড ইয়ান অ্যাটম বোম অইয়্যে। হদ্দে আঁরা যিয়ান নুরানি হইয়েরে সুন্নিরে ধুকা দিতাম চাইলাম, ইয়ান আর ন ফারের। ইয়ান ইতারা নুরানি হইলে নূর অইবো না? ইতারা ফান খায় দে জর্দা, ইনরে নুরানি জর্দা হয়। অয় না? মানে 28 খুঁড়া দিয়েরে বেড়া দিলে ইয়ান নুরানি মাদ্রাসা। কিন্তু যিবা হাছা হাছা নূর, এই নবীরে হয় দে মেডি। ঠিক না বেঠিক? নবীরে নূর হইবাল্লাই রাজি নাই, মাদ্রাসারে নূর হইবাল্লাই। জর্দা খায় দে ইন নূর। ন দেহ? ফত্যেক ওয়াবির গালর মাঝে নুরানি জর্দা খায়, একবারে ঠোঁটরে বুলবুলির ফড়ির ডইল্যা গরি আইছে। বুঝছো? ইউনে। আঁই হইদ্দে ওরে এত নুরানি কিল্লাই হস? তোরার গালর বাঁশ দূরে ফেলাইয়ো, নকল অইলে নকল অইলি, তোর নূরর আসল অই ন ফারে। আর আসল নূরর আসল অইলে জাহান্নামি ন অইতি, জন্নতি অই যাইতি। ঠিক না ঠিক? তেই নুরানি হই সুন্নিরে দুঃখত ফেলাইয়্যে। লই যাইয়েরে হয় দে, মেজানো ন যাবি, ওরসত ন যাবি, 4 দিন্যা ন খাবি, চাল্লিশে ন গরিবি, এইন হই হইয়েরে গুরা গুরা ফোয়ার ব্রেন ওয়াশ গরে। আল্লাহ তৌফিক দিয়ে দে, মাওলানা কামাল সাব তারা সুযোগ অইয়্যে বুলি এক্কান মাদ্রাসার ব্যবস্থা গইজ্জে। আঁই ওয়াইজে আলেম, আঁর দ্বারায় যখন আগে এক্কান মাদ্রাসা ন অয়। এনে আঁরার এলাকাত যা মাদ্রাসা অইয়্যে, বেগ্গিনত মোটা অঙ্কর দান গইজ্জি, ইন মাঝে কমিটিত আছি, খাটনি দির, কিন্তু নিজে এক্কান মাদ্রাসা ন গরি, ন ফারির দে। আঁই একজন হুইক্যা গইজ্জুম, সংসারর চাপ, ওয়াইজর চাপ, মাদ্রাসার চঅরি, একটা মিনিট রেস্ট নাই। হালিয়া 2 দিন বাঁশখালীত্তুন আইস্যি দে 3:30টা, রাইতর 3:30টা রাঙ্গুনিয়া। ইয়া মাইক দিয়ে দে 11টায়, দিবা হইয়্যে দে 10টায়। তই 1টা ফইয্যন্ত ওয়াইজ ন গইল্লে মাইনষে হঅর কি আঁরে? তাই যাইতে যাইতে 3টা। তার ঘুম হডে, ফজরর চঅরি। প্রিন্সিপাল সাবরে হইদ্দে, "হুজুর, আঁরে হালি এক্কিনি ছুটি দঅন না।" হদ্দে, "বাইরে ভাই, আইয়েরে 2 ঘন্টা অইলে গরো, তারফরে যাইয়ো।" তইলে মিন্নত অর, বয়সে আর চাপ সইজ্য গরি ন ফারে। বয়সর কারণে আর চাপ সইজ্য গরি ন ফারে। তারফরও গরি চাই, ওয়াইজ ন গরি। ওয়াইজ গইজ্জি, 2 ঘন্টা গইজ্জি। দুইয়ান গইল্লে 4 ঘন্টা গইজ্জি। আল্লাহ গরে হুজুরে দোয়া গইজ্জি হুজুরর মাজারত। তো অনরাও দোয়া গরিবেন, আঁই অনরারে দোয়া গরির। সব সময় ভালা কাম গরিবেন। আল্লাহর কাছে হইবে দে, "আল্লাহ, আঁই কিয়র ক্ষতি গইত্তাম ন। অন্তত পক্ষে লাভ গরি ন ফাইল্লেও আল্লাহ, আঁই কিয়র ক্ষতি গইত্তাম ন।" এন হই নিজরে শুদ্ধ গরি চলিলে আল্লায় আসমানি বালা, জমিনি বালা, হাওয়াই বালা, বেগ্গিনত্তুন অনরে হেফাজত গরি, ইমানর সাথে তলব গরি, মর্দে মুজাহিদ হিসাবে ইমানদারর কাতারত তুলি দিবো, বড় গরি কসম। আর আঁরা এন চারগুয়া অইদি, বাফর ফিছেদি লাড়ে দি। ফোয়া অইয়েরে বাফর ফিছেদি কি দি? আঁরা এত্তর ভালা মানুষ আঁরা। ফোয়া অইয়েরে বাফর ফিছেদি লাড়ে দি আঁরা। আঁরা এডে উগ্গুয়া বাফরে খুব মাইজ্জে দে, এডে দি আঁই ওয়াজ গরি নি দে আমার আর বুড়ো অইবে, সমাজর বাছা মানুষ। কানতে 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 চোগুর ফানি ফরের। ওয়াজর শেষে হইলাম দে, "বা, তুঁই এত কান্দা কান্দিলা কিল্লাই?" হদ্দে, "হুজুর, এইসো খোফে ইবা গলি গুদি, কামারর মাঝে কাডি ফেলার দে সম্পত্তি ন দে বলে।" বাফরে, তারার মানুষ এইল্যা কি? বাফর ফিছেদি লাড়ে দে। কুন্নু আসাইচ্ছা অইবে, সাইচ্ছা ন। আস্তে সময় গোস্ত ছিঁড়ি যাইবা। আস্তাগফিরুল্লাহ আল-আযীম। এই সমস্ত জানোয়ার, জালেমত্তুন আল্লাহ আঁরারে হেফাজত গরক, আমিন হঅ। আল্লাহ আঁরারে হেফাজত গরক, আমিন হঅ। এই দেশত উগ্গা ভালা আলেম ওলামা থাইলে দেশর উন্নতি। হুজুর ইবা ফুরা এই ফটিয়া বেড়াই বেড়াই ওয়াজ গরে। আর মৌলানা কামাল সাব তারা শায়েরে আহলে সুন্নত, আবার ভালা আলেম, জামির স্টুডেন্ট, ইউনরে লই সমাজর কেন উন্নতি গরিবে, বা আঁর মনসাবাজিরে কেনগরি আরেক্কানা সংস্কার গরিবে, ইবার উসিলায় এক্কান ফাজেল মাদ্রাসা চলিবো, ফাজেল মাদ্রাসা, মসজিদ অইবো বিরাট সুন্দর সুন্দর, এলাকা আরো সুন্দর অইবো। এই এলাকার মাইনষর লই মাইনষে আত্মীয়তা গরিবার লাই খুশি অইবো। হইবো দে আঁই আঁর ফোয়াল্লাই বউ আনি দি হযরত মনসা শাহ রহমতুল্লাহ আলাইহির মাজারর পাশত্তুন। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ অনরারে হায়াতে তৈয়বা দান গরক। এই ওরসশান প্রত্যেক বছর জারি রাখিবেন, যদি ফারন মেলাইন তুলি দিবেন। না বলে এডে মেলা নাই, মেলা বই দে ডেঁডা অকলর কীর্তন গায় দে এডে, ডেঁডা অকলে ফাল্টুই গরে দে এডে। ওরস শরীফত কির মেলা? খবরদার, আগামী বছর আনিবি, অউল লাগাই দি ফুরি ফেলিয়ুম। আতালা দি তারাত্তুন চাঁদা লই ফানলার। দোয়ানদার অকলত্তুন চাঁদা লই ফানলার। নইলে মেলা কিয়র আবার? মেলা শরীয়তত আছে নাকি? তই মেলা কি? মেলা টেলা তুলি দিবেন। শরীয়ত সম্মত ওয়াজ চলিবো, ভালা ভালা আলেম অকলে ওয়াজ গরিবো, মিলাদ কিয়ামর ফর তবরুক বিতরণ গরিবেন। ইনশাআল্লাহ, আল্লাহ ইনর বরকত দি অনরা ফুজ্জি লইয়েরে বুক জুড়াই থাইত ফারিবেন। ভিডে বাড়ি সোনার ঘর সোনার বাড়ি অইবো, জটিল কঠিন বেরামত্তুন আল্লাহ শেফা গরিবো। আল্লাহ বেগ্গুনরে হায়াতে তৈয়বা দান গরক।